ผมทำงานทุกวันไม่เว้น ด้วยตัวผมเป็นนักสืบสวน คดี ช่วงเวลาต่อจากนี้ไป เข้มข้นทุกข่าวสารกับรายการเอิ้นให้ลุกปลุกให้ตื่น มั่นใจกับลูกเขยหล่า หาข่าวมาฝอยสู่ฟัง สู่ฟัง สู่ฟัง ของเรามาเร็วกันเถิดแม่เอวกลมกลม ข่าวใหม่ๆ สดใสทุกตอน โปรดรับฟังบังอ่อน ข่าวร้อนๆ ของผม เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอว ทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กดราฟ 500 ชนิดแคปซูล จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้ เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 แล่นกันนัก มันคืออะไรอะ แล่นกันนักก็รักกันแน่นไงครับพี่ตั๊ก โห รักกันแน่นแน่นแน่นเหมือน เหมือนอะไรครับพี่ เหมือนเหงือกกับฟันรักกันแน่น ดี ดี ใช่ ก็ยาสีฟันสมุนไพรตราหมอจุฬา วันนี้ยิ่งมั่นใจ ปรับโฉมใหม่แต่รสชาติแน่นเหมือนเดิม ด้วยสมุนไพร 5 ชนิด ให้รักกันแน่น ดี แบบนี้ แล่นกันนักรักกันแน่น ยาสีฟันสมุนไพรตราหมอจุฬาโฉมใหม่ เยี่ยมยามถามข่าว เว้าเวียกเว้างาน ขอต้อนรับด้วยกาแฟฮ้อนๆ หอมๆ คนละจอก คนละจอก ด้วยความฮักความแพงกับกาแฟเพื่อสุขภาพ ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีถั่งเช่าของแท้จากทิเบต เห็ดหลินจือ ส้มสกัด พลูคาว แปะก๊วย ผงเก๋ากี้ มีประโยชน์เพื่อสุขภาพ เทิงหญิงและชาย มื้อนี้สุขภาพเป็นเรื่องสำคัญ คนดื่มกาแฟ คอกาแฟ ต้องดื่ม ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีแต่คนอยากดื่ม ดื่มเช้า ดื่มแลง เพื่อสุขภาพด้วย ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ คนละจอก คนละจอก มีจำหน่ายที่ FM 96.5 เมกะเฮิรตซ์ 081 601 6232 เด้อเจ้า วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ วิทยาลัยเทคโนโล ยีวิชาชีพท่าบ่อ อำเภอท่าบ่อ จังหวัดหนองคาย เปิดสอนหลักสูตรในระดับ ปวช ปวส จำนวน 13 สาขาวิชา เลือกได้ตามความถนัด คอมพิวเตอร์ธุรกิจ การบัญชี การตลาด การท่องเที่ยว การโรงแรม โลจิสติกส์ อาหารและโภชนาการ ธุรกิจสถานพยาบาล สถาปัตยกรรม ช่างยนต์ ช่างไฟฟ้า ช่างอิเล็กทรอนิกส์ และสาขาขายปลีกขายส่ง เรียนจบมีงานทำ มีหอพักชายหญิง บริการรถรับส่ง มีทุนกู้ยืมเพื่อการศึกษา คนดีและคนเก่งมีทุนให้ ฝึกทักษะอาชีพทุกสาขา มีรายได้ระหว่างเรียน สื่อการสอน บุคลากรพร้อม รับผู้จบ ม.3 ม.6 หรือเทียบเท่า และจบ ม.7 จากเวียงจันทน์ ถ้าคิดจะเรียนสายอาชีพต้องเรียนที่วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ สนใจติดต่อสอบถามได้ที่ 042-432-240 หรือ ดร.คำนึง ดร.รัชนี เลื่อนแก้ว 082-105-6994 091-863-0359 สมัครเรียนได้ทุกวันนะคะ เรียนดี มีทักษะ พละเก่ง เคร่งวัฒนธรรม นั่งจ่อคอ คึดฮอดแท้น้อ คึดฮอดผู้สาว เย็นลมหนาว กินข้าวแลงแล้วยังบ่นอน 2 ทุ่มครึ่ง เอารูปผู้สาวเบิ่ง แล้วออนซอน 3 ทุ่มค่อน เปิดใต้หมอนเอาจดหมายมาอ่าน นั่งโกโซ คึดฮอดพะโล เฝ้าแต่รำพึง ฮอดตี 1 เฝ้าคิดถึงคำเคยเว้ากัน ตี 2 คล้อย เขียนจดหมายน้อยไปถึงน้องคราน ตี 3 ผ่าน อ่านทบทวนแล้วเขียนใหม่อีกที คิดฮอดอีหลี เพราะอ้ายนี้บ่เคยฮักใผ คึดฮอดหลาย เพราะขวัญใจเจ้าคือชีวิต คึดฮอดสิเป็นสิตาย เพราะห่างไกลกันนานเป็นปี คิดฮอดทุกวินาที ลมหนาววีวีอ้ายแฮ่งคิดฮอดแฮง นั่งสงลง หลับบ่ลงกระวนกระวาย ตี 5 เลยไป ย้อนคิดหลายสายตายังแข็ง หนาวเย็นจ้อย ลมวอยวอย คิดฮอดแฮงแฮง 6 โมงเช้าตะเว็นแดงแดง คึดฮอดคำแพง จนสอดแจ้งจางป่า อย่านอนตื่นสาย อย่าอายทำกิน อย่าหมิ่นเงินหน่อย อย่าคอยวาสนา สุขสบายมัน เสมอมันคือเก่าครับ ผู้ข้าลูกเขยหล้าหน้ามน คนทำข่าว กลับมาเว้านำผู้เจ้าดังเดิม ได้เวลาส่ำนี้ละแม่ตู้ ได้เสื้อกันหนาว เตรียมเสื้อกันฝนมาพร้อมอีกต่างหากครับ ถ้ายาหม่องเสลดพังพร สวมหน้ากากอนามัย ใส่แมสล้างมือ ได้เจลล้างมือ อย่าชะล่าใจ อย่าการ์ดตก โรคภัยไข้เจ็บหลายคัก หลังจากนั้นหอบเอาข่าวเข้าทางหอนสอนใจได้ขาทุกเทก ย่างโปกเปกโปกเปก ข้ามท่งกุนกุนมาเหลียวเบิ่งที่ฟ้า เหลียวเบิ่งท้องฟ้า มีเมฆมากครับ มีเมฆมาก โอกาสฝนตกยามมื้อเช้า 18 เปอร์เซ็นต์ครับ โอกาสฝนตกยามมื้อเช้าเดี๋ยวนี้ 18 เปอร์เซ็นต์ พี่น้อง ท่ามกลางอุณหภูมิเย็นสบายสบาย 25 องศา 25 องศาเซลเซียส ศรีเชียงใหม่เวียงจันทน์ เหลียวเห็นกันไปปุ้นกินปลามาพี้กินข้าว ฟัง 96.5 เสียงจากบ้านหม้อแดนสยาม คือกันครับ ใส่เวชภัณฑ์ยากาโน ปอกสอบจี้จำกัดคือกันอีกต่างหาก อุณหภูมิท่อกัน โอกาสฝนตก 18 เปอร์เซ็นต์ท่อกัน รอบบ่ายครับ รอบบ่าย รอบบ่าย 16 นาฬิกา หรือว่า 4 โมงแลง ประมาณ 20 เปอร์เซ็นต์ ตั้งแต่ 10 โมงเช้าเป็นต้นไปพี้นละครับ จนฮอดรอดบ่าย ยามมื้อค่ำยามมื้อคืน 45 เปอร์เซ็นต์ ประมาณนี้ โอกาสฝนตก เสาร์อาทิตย์จันทร์ ฝนมาเยี่ยมมายามครับ วันเสาร์วันอาทิตย์วันจันทร์ ฝนมาเยี่ยมมายาม แต่ว่าบ่หนัก ทางบ้านเฮาบ่หนัก เม็ดเดียวครับ มีเม็ดเดียว ถ้าหนักนี่ 3 เม็ด 4 เม็ดพี่น้อง อันนี้มีเม็ดเดียว ถือว่าบ่หนัก แต่ว่าตากข้าวอยู่ไส นำถนนหนทาง นำเดิ่นวัด เดิ่นโรงเรียน หม่องใดก็อย่า ระมัดระวังนี่เด้อ เตรียมพร้อมนะครับ ย้านฝนตก ฮำข้าวพี่น้อง ตากข้าว นี่คือบอกกันไว้ เตือนกันไว้เบิดสุคนครับ เอาละครับ เป็นจั่งใดก็อย่า ก็ตามสภาพดินฟ้าอากาศครับ ลูกคลามาคือเก่า นอกจากไฟฟ้ามอดไฟฟ้าดับมื้อนี้ สะดวกสบายหายห่วง หนทางสะดวกไฟฟ้าบ่มอดครับ เอามาเว้าสู่กันฟังคือเก่า รายงานโตอย่างเป็นทางการทางห้องส่ง 96.5 เสียงจากบ้านหม้อแดนสยาม ลูกเคยลามาพร้อมกับแนวดีมีประโยชน์ กาโน่ ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊ก ยาสีฟันหมอจุฬา กาแฟ ดอกเตอร์เจ พี่น้องเวียงจันทน์อยากได้ยาสีฟันหมอจุฬา กาแฟ ดอกเตอร์เจ อยู่ร้านขายยาใสสะอาด ตลาดแลงหนองด้วง ศูนย์ใหญ่อยู่หั่น แต่ว่าเวชภัณฑ์ยา บ่ว่ากาโน่ บ่ว่าป๊อก บ่ว่าสบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊กดาบ 500 แบบแคปซูลกินง่าย ทุกร้านขายยาทั้งเวียงจันทน์มีขาย หาซื้อง่าย อยู่กับพี่น้องมาเกือบ 50 ปีแล้วครับ เวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ จำกัด ขวัญใจคนเฮ็ดเวียกหนัก แบกไม้ไงขอน กรรมกรแบกหาม ฮู้จักดีปานหยัง แม่นบ่ ไอ้คำข้องสงเปื่อยหรือว่าจั่งใด ขวัญใจคนเฮ็ดเวียกหนักอยู่แล้วครับ บ่ต้องห่วง เวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ จำกัด แม่นบ่ ไอ้เพ็งหนองแตง ฮู้จักดี เวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ จำกัดครับ ท่านรองประธานหัวหน้าสมพรสายใต้ก็ฮู้จักดี เวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ จำกัด ฝากพี่น้องไว้เบิด ยาสีฟันหมอจุฬาก็ฮู้จัก ใช้แล้วบอกต่อๆ กันไป กาแฟดอกเตอร์เจ คอกาแฟคนกินกาแฟ กาแฟเพื่อสุขภาพ สำหรับคอกาแฟต้องกาแฟดอกเตอร์เจ อยู่ร้านขายยาใสสะอาด ตลาดแลงหนองด้วง ศูนย์ใหญ่ของยาสีฟันหมอจุฬา กาแฟดอกเตอร์เจครับ แต่ว่าอยากได้คำจักเส้น ทองจักเส้น เส้นน้อยเส้นใหญ่ แหวนวงน้อยวงใหญ่ เตรียมมัดแขนเอาลูกไพร่ เตรียมมัดแขนเอาลูกเขย พ่อเฒ่าแม่เฒ่า พ่อปู่แม่ย่าครับ อย่าลืมไปเอาอยู่ร้านขายคำ แม่กองแพงคำผิว ตลาดเช้านครหลวงครับ พี่น้องฮู้จักดีปานหยัง อยู่ชั้น 2 ต่อหน้าบันไดเลื่อน ย่างขึ้นไปเห็นโลด ร้านขายคำเก่าแก่ ต้องยกให้ร้านขายคำที่ได้มาตรฐานครับ แม่กองแพงคำผิว พี่น้องไปใช้บริการแล้ว อย่าลืมบอกว่าฟังจากทาง 96.5 อาจจะมีของแถม อาจจะมีของแถมครับ ถืกใจพี่น้องคนซื้อคำซื้อทองปานหยัง แต่ว่าอยากได้น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง ทางเวียงจันทน์ พ่อค้าแม่ขายแล่นนำหาจนตลาดแตก ต้องการเอาน้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุงไปจำหน่ายขายกันครับ พี่น้องเวียงจันทน์บ่ต้องนำหายาก แค่กดโทรศัพท์ไปเบอร์นี้ทางเวียงจันทน์ครับ 55202820 55202820 น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุงทั้งสองสูตร แล่นจันฮอดเฮือนฮอดบ้านฮอดร้านค้า ทุกตอกซอกหอม ทางเวียงจันทน์พี่น้อง ศรีเชียงใหม่ ทบ สังคมโพธิ์ตาก น้ำสมนายุงนางัว โทรเบอร์นี้ครับ 0983458221 0983458221 ฟังนำบ่ทันขอมาหลังไมค์ครับ ได้น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุงไปใส่ตำบักหุ่งแซ่บปานหยัง โดยเฉพาะสูตรแซ่บคูณสองฝาสีส้ม ลาบก้อยซอยแซ่ ได้เนื้อสดๆ เนื้อสดๆ เนื้อใหม่ๆ นี่ครับ เฮ็ดลาบก้อยซอยแซ่ต้องใส่น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุงสูตรรสมือแม่ ฝาสีเหลือง ประเภทใส่ลาบใส่ก้อย ใส่แกงใส่อ่อม แม่นเบิดพี่น้อง ใส่ป่นใส่แจ่ว ยกให้เพิ่นสูตรรสมือแม่ครับ แซ่บปานหยัง จนพ่อค้าแม่ขายนำหาจนตลาดแตก เพิ่นว่า ตลาดนั้นมีละบ่ ตลาดนี้มีละบ่ ยังบ่มี นำหาจนตลาดแตก บ่ต้องคิดยาก โทรหาตามเบอร์ที่บอกมาครับ ได้ยินแล้วก็บอกต่อๆ กันไป ข้ามมาทางศรีเชียงใหม่ครับ มื้อนี้วันเสาร์ วันเสาร์คุณหมอดอดใจดี นายแพทย์จามิกรใจดีครับ เปิดคลินิกบริการพี่น้องตามปกติ ภาคเช้า 8 โมงครึ่งฮอดเที่ยง พี่น้องเวียงจันทน์มาใช้บริการกันได้ ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง เบอร์โทรศัพท์จองคิวกับนายแพทย์จามิกร คุณหมอดอดใจดี ตู้สมตู้เถิง ฮู้จักดีปานหยังละ คลินิกนายแพทย์จามิกร อยู่ฝั่งตรงข้ามตลาดเช้าตลาดสดศรีเชียงใหม่ ไปมาหาง่าย เบอร์โทรจองคิว จองคิวอยู่บ้านฮอด ร้าน ฮอดคลินิก ใช้บริการโลดพี่น้อง บ่ต้องเสียเวลา เบอร์โทรศัพท์จองคิวครับ 083 676 9581 083 676 9581 กับคลินิกนายแพทย์จามิกร คุณหมอดอดใจดี เดินทางต่อ มื้อนี้วันเสาร์ มื้อฉลองวันเกิด หลายคนอาจจะมีเป็นมื้อวันเกิด ฉลองกันจักหน่อย ฉลองตำแหน่งกำนันผู้ใหญ่บ้าน ฉลองตำแหน่ง อบต. สท. ต่างๆ ฉลองงานบุญกฐิน อยู่หม่องใดครับ มื้อนี้กินบุญกฐินจักหน่อย ไปกินบุญกฐิน ไปกินลาบกินก้อย หาเนื้องัวน้อยสดๆ เป็นๆ ใหม่ๆ ขึ้นเขียงใหม่ๆ บ่ผ่านตู้แช่ บ่ผ่านตู้เย็น บ่ผ่านการแช่แข็ง 200 บาทต่อกิโล ไปเอาอยู่อู๊ดเนื้อสดทางโค้งบ้านพันพร้าว อู๊ดเนื้อสดทางโค้งบ้านพันพร้าวครับ เว้าแค่นี้พี่น้องฮู้จักดี ปัญญังอยากกินเนื้อสดต้องอู๊ดเนื้อสด สบายใจที่สุดอีกต่างหาก กิโลละ 200 บาท เพราะว่าเฮาเฮ็ดเอง เฮาเฮ็ดเองครับ สะดวกสบายหายห่วง ทางโค้งบ้านพันพร้าว ไปมาหาง่าย อู๊ดเนื้อสด เสี่ยอู๊ดใจเกินล้านคูณสอง แถมพร้อมอีกต่างหาก งานดองงานแต่งงานบุญงานบวชงานหยังกะอย่าลืมอู๊ดเนื้อสด ทางโค้งบ้านพันพร้าว เดินทางต่อเข้าบ้านหัวทรายครับ อยากได้หนังไปฉาย ช่วงนี้ทางแอร์ภาพยนตร์บ้านหัวทรายลดราคาพิเศษ เพราะว่าเพิ่นเฮ็ดบุญครับ ขอเฮ็ดบุญกับพี่กับน้อง ทุกวัดวารามต่างๆ ในเขตศรีเชียงใหม่ ท่าบ่อ โพธิ์ตาก สามอำเภอครับ เขตศรีเชียงใหม่ ท่าบ่อ โพธิ์ตาก สามอำเภอ หนังจากแอร์ภาพยนตร์บ้านหัวทรายในราคา 3,500 บาทครับ 3,500 บาท ถือว่าถูกที่สุด นี่คือทางแอร์ภาพยนตร์บ้านหัวทรายขอเฮ็ดบุญนำครับ เฮ็ดบุญนำแต่ละวัด เฮ็ดบุญนำแต่ละหมู่บ้าน งานหยังกะอย่า 3,500 บาทเท่านั้น หนังต้องว่าสี่เรื่องห้าเรื่องพี่น้อง บ่ธรรมดาเด้ ถือว่าลดราคาพิเศษ พิเศษที่สุดในรอบปีก่อนสิ้นปีครับ แจ้งให้ทราบเว้าสู่กันฟังจากแอร์ภาพยนตร์บ้านหัวทราย พี่น้องฟ้าวไปติดต่อด่วน ประหยัดค่าใช้จ่าย งานบุญกฐินแต่ละวัด หรือว่างานบุญผ้าป่าหยังกะอย่าละ แต่ละหมู่บ้านแต่ละตำบล เดินทางต่อครับ ลูกหลานจบ ม.3 จบ ม.6 เรียนต่อใกล้บ้าน ประหยัดค่าใช้จ่าย พ่อแม่สบายใจ ไปหาวิทยาลัยเทคโนโลยีวิชาชีพทบ. ดอกเตอร์คำนึง ดอกเตอร์รัชนี รับประกันคุณภาพ ขับรถขับราเดินทางไปหั้นมานี่ แต่ละมื้ออุบัติเหตุเพศภัยหลายขนาดพี่น้อง เนื้อหุ้มเหล็ก เหล็กหุ้มเนื้อ แต่ละมื้อนี่ป๊าดโธ่ มื้อนี้ก็มีเด็ดๆ ครับ เด็ดๆ รถแล่นตำกัน โอ้โหครับ อุบัติเหตุเพศภัยพี่น้อง บ่ธรรมดา บาดเจ็บสาหัส ล้มหายตายจาก เดี๋ยวเว้าสู่ฟังครับ ด้วยความเป็นห่วง เพิ่นถึงบอกว่าไปเฮ็ดประกันภัยไว้แหน่ 200 บาทต่อปี อายุ 20 ปี บ่เกิน 60 ปี 200 บาทต่อปี คุ้มครอง 100,000 บาทครับ ไปเฮ็ดไปรษณีย์บ้านเฮาก็ได้คือกัน ไปรษณีย์ทุกหม่องทั่วประเทศไทยเฮ็ดได้ อย่าลืมครับ บอกต่อด้วยความเป็นห่วง สายด่วน คปภ. 1186 สายด่วน คปภ. 1186 พี่น้องคนสวนยาง เดือนนี้เป็นเดือนสุดท้ายในการแถมครับ นาโนพลัส บิ๊กซัน ยาทาหน้ายางสูตรสองพลัง แถมเครื่องดื่ม สิ้นเดือนนี้ถือว่าเบิดเขตในการแถม ฟ้าวไปเอาด่วน ซื้อหนึ่งแถมหนึ่ง ซื้อ 100 แถม 100 ซื้อ 1,000 ขวดก็แถม 1,000 ขวดเครื่องดื่ม ฟ้าวไปเอาด่วนครับ คนสวนยางทุกหม่องทุกบ่อน ทางศรีเชียงใหม่อยู่ร้านแต้การเกษตร แต้เอี่ยมเฮง ศรีเชียงใหม่ ร้านดาวแดงการเกษตร บ้านป่าสักเหนือ ทางมาทางดอนป่าเปื่อยบ้านหม้อ นี่ก็แถมเครื่องดื่ม เดือนสุดท้ายในการแถมปีนี้ครับ นอกจากนั้นสังคม ร้านสังคมการเกษตรอำเภอบ้านผือ ร้านวิลิตยางพาราอำเภอบ้านผือ พี่น้องคนสวนยางฮู้จักดีปานหยัง นาโนพลัส บิ๊กซัน ทาหน้ายางเฮ็ดให้หน้ายางนิ่มกรีดง่าย น้ำยางไหลออกมาหลาย ได้น้ำหนัก ขายได้ราคาถูกใจคนกรีดยาง พี่น้องบ้านโคกบุญสนอง อย่าลืมไปใช้บริการเด้อ กำลังแถมเครื่องดื่ม คนสวนยางทุกสวน ทั้งบ้านศูนย์กลาง บ้านโคกบุญสนอง ทางด่านศรีสุข อบต. สายยูทูบพร้อม นี่คนสวนยางไปเอามาไว้ แถมเครื่องดื่ม แช่ไว้ในตู้เย็นจนหาหม่องวางบ่ได้พุ้นนะพี่น้อง เพราะว่าเพิ่นแถมหลาย เดือนนี้เป็นเดือนสุดท้ายในการแถมเครื่องดื่ม นาโนพลัสกับบิ๊กซันครับ ได้ยินแล้วก็บอกต่อๆ กันไป อุณหภูมิเปรียบเทียบครับ ทางศรีเชียงใหม่เวียงจันทน์ท่อกันทุกอย่างทุกแนวครับ 25 องศาเซลเซียส วันเสาร์วันอาทิตย์วันจันทร์มีฝนมาเยี่ยมมายาม บ่น้อยบ่หลายครับ เม็ดเดียว เม็ดเดียวเท่านั้น บ่น้อยบ่หลาย บางหม่องก็ตก บางหม่องก็บ่ตก มีเมฆมาก โอกาสฝนตก 16 เปอร์เซ็นต์ครับ ดินบ่หลอกปอกแปกหลายหม่องอาจจะมีฝนตกมื้อคืนนี้ แต่ว่าตกบ่แฮง ตกค่อยส่ำใด แต่ว่าอากาศเปลี่ยนแปลงกันอยู่ตลอดทุกชั่วโมงครับ จากทางศรีเชียงใหม่เวียงจันทน์ทอกันไปเบิ่งทางผาตากเสือจักหน่อย ผาตากเสือครับ เดี๋ยวนี้ครับ ฝนตกรินประมาณ 34 เปอร์เซ็นต์ครับ ทางผาตั้งผาตากเสือ ฝนตกประมาณ 34 เปอร์เซ็นต์ ตกรินครับ ตกริน หลายกว่าเงี้ยวจักจั่นน้อยหนึ่ง เม็ดเดียวครับ ฝนกำลังตก 26 องศาอีกต่างหาก 26 องศาเซลเซียส ผาตากเสือมีฝนครับ 34 เปอร์เซ็นต์ รอบดึกประมาณ 4 ทุ่ม 50 เปอร์เซ็นต์ ถือว่าหลายบ่ ก็บ่ถือว่าหลายครับ ประมาณนี้ นี่คือสภาพดินฟ้าอากาศเดี๋ยวนี้ ทางผาตากเสือมีฝนตกรินครับ รินบ่หลอกปอกแปก แต่ว่าบ่หนัก บ่หนักครับ ทางผาตากเสือไปเบิ่งทางภูเรือจักหน่อยครับ ภูเรือว่าจั่งใดเดี๋ยวนี้ ฝนตกคือกัน ฝนตกรินทางภูเรือจังหวัดเลย 30 เปอร์เซ็นต์ครับ มื้อนี้มีฝน มื้ออื่นมีฝน เสาร์อาทิตย์มีฝน ไปภูเรือต้องเตรียมเสื้อกันฝน เตรียมฮ่มไปพร้อมกันแล้วกัน 23 องศาเซลเซียส ฝนตกน้อยหนึ่ง ฝนตกรินครับ ข้ามไปเบิ่งทางญี่ปุ่นจักหน่อย ผู้ใหญ่วิชัยบ้านโคกหนองแวงบ่ได้ไปญี่ปุ่นเด้อ ผู้ใหญ่ตุ๊ก็บ่ได้ไป ท่านกำนันผึกก็บ่ได้ไป ผู้ใหญ่ใสก็บ่ได้ไป เปิดออกหอกระจายข่าวดังๆ ดังลัดใส่กันเต็มท่งไฮ่ท่งนาครับ ลัดไปทาง อบต. สกล คนหายทางโคกถ้ำพร้อม ดังลัดใส่กัน ก็เลยยากเวียกบ่ได้ไปญี่ปุ่น ให้นายช่างทศลาวไปผู้เดียวซะ เดี๋ยวนี้ลาวอยู่ทางญี่ปุ่น ไปหากินอาหารญี่ปุ่นมักหลายครับ 17 องศาเซลเซียส 8 โมงกว่า แดดจัดพร้อม แต่ว่าบ่ฮ้อน นี่คือประเทศญี่ปุ่น อากาศเพิ่นดีครับ อากาศเพิ่นดี ขนาด 8 โมงกว่าแดดจัด แต่ว่า 17 องศาพี่น้อง แดดออกแต่ว่า 17 องศา นี่คือประเทศญี่ปุ่น โอกาสฝนตกเพียง 10 เปอร์เซ็นต์เท่านั้นครับ แดดจัดขนาด แต่ว่า 17 องศา อากาศดีครับบ่พี่น้อง นั่นคือทางเมืองญี่ปุ่นครับ จากญี่ปุ่นหลายคนได้ไปเที่ยว ได้ไปเห็นมาแล้วครับ ระเบียบวินัยญี่ปุ่นนี่บ่ไม่ธรรมดา ยอมรับเพิ่น ยกโป้ให้พร้อมอีกต่างหาก กดไลค์ให้พร้อมพุ้นละ คันแม่นโทรศัพท์เนาะ จากญี่ปุ่นครับ ข้ามไปทางสวิตเซอร์แลนด์จักหน่อย ทางสวิตเซอร์แลนด์ครับ เดี๋ยวนี้ทางสวิตกำลังจะฮอดตี 1 มีเมฆมาก โอกาสฝนตกเพียง 10 เปอร์เซ็นต์ แต่ว่าช่วงประมาณ 19 นาฬิกาครับ 19 นาฬิกามื้อต่อไป เดี๋ยวนี้กำลังจะฮอดตี 1 มีโอกาสฝนตกถึง 50 เปอร์เซ็นต์ เสาร์อาทิตย์ฝนตกหนัก ทางสวิตเซอร์แลนด์ครับ 11 องศา 11 องศา ผู้ใหญ่ม่วนบ้านฝางบ่ได้ไป เพราะว่าราคาปาล์มลดลงครับ เหลืออยู่ 6 บาทกว่าเด้อ ผู้ใหญ่ม่วนเอ้ย หมากปาล์มราคาลดลงเมื่อวานเหลืออยู่ 6 บาทกว่า จาก 7 บาทกว่าครับ พอเชี่ยก็ปวดหัว เกาหัวยอกๆ คือกัน นอนเฝ้าสวนปาล์ม หรือว่าจะนอนอยู่บ้านก็บ่ว่ากัน หรือว่าจะมานอนทางโคกห้วยหินลาดก็บ่ว่ากัน คิดถึงอดีตตั้งแต่เก่าก่อนคืนมา เพิ่นว่า ท่าน ผอ. เชษฐ์ กันณรงค์ เจ้าของสวนปาล์มสวนใหญ่ทางบ้านกองนางครับ 11 องศาเซลเซียส โอกาสฝนตก 10 เปอร์เซ็นต์ นี่คือสภาพดินฟ้าอากาศทางสวิตเซอร์แลนด์ ทางญี่ปุ่น ทางภูเรือ ผาตากเสือ บ้านเฮาเวียงจันทน์ โลกใบเดียวกัน อุณหภูมิแตกต่างกัน เอามาเว้าสู่กันฟังครับ ประจำเช้าวันที่ 1 เดือนพฤศจิกายน พุทธศักราช 2568 ตรงกับวันเสาร์ วันที่ 1 ตรงกับวันเสาร์ ขึ้น 11 ค่ำ เดือน 12 ปีมะเส็งครับ ตำรับตำราพ่อแม่ครูบาอาจารย์ ถือว่าเดือน ถ้าเป็นเดือน นี่ขึ้น 11 ค่ำ เดือน 12 ปีมะเส็ง วันที่ 1 พร้อม หลายคนกำลังโสเหล่ความฝัน ฝันว่าจังซั่น ฝันว่าจังซี่ครับ โสเหล่กัน แต่ว่าตำรับตำราพ่อแม่ครูบาอาจารย์ฤกษ์งามยามดี เพิ่นบอกว่ามื้อนี้วันที่ 1 มื้อหวยออก เปิดปั๊มน้ำมันดีครับ เปิดปั๊มน้ำมันดีปานหยัง เปิดอู่ซ่อมรถ ร้านซ่อมแอร์ ซ่อมเครื่อง ซ่อมสารพัดซ่อม เปิดร้านซ่อมดีปานหยัง ซ่อมหยังกะอย่า ดีเบิด มื้อนี้เปิดร้านซ่อมครับ นอกจากนั้น หรือว่าไปเวียกไปการไปงาน แข่งขันนั่นแข่งขันอันนี้ มื้อนี้เป็นมื้อต้องชนะ ถ้าถือฤกษ์งามยามดีในการแข่งขัน 10 โมงครึ่งฮอดเที่ยง จิตที่ต้องการชัยชนะ ต้องฤกษ์ดี 10 โมงครึ่งฮอดเที่ยง ในการแข่งขันครับ ฤกษ์ดีมื้อนี้วันที่ 1 เอา อย่าลืมบอกต่อๆ กันไป มื้ออื่น วันอาทิตย์วันที่ 2 โลกาวินาศ ห้ามทำการมงคล วันจันทร์ที่ 3 จัดงานดองงานแต่งดี สู่ขอหมั้นบ่าวหมั้นสาวดีครับ ทำกิจเกี่ยวกับเปิดร้านเสริมสวยดี เปิดร้านพยาบาล เปิดร้านขายยุกขายยาดียิ่งนักแล นั่นคือวันจันทร์ที่ 3 พี่น้องก็ลองพิจารณาเบิ่ง ฤกษ์งามยามดีเพิ่นบอกไว้ว่าจั่งซั้น บ่เชื่อก็ลองพิจารณาครับ หรือว่าจะเอาฤกษ์สะดวกแล้วแต่ตามอัธยาศัย ไม่ผิดกฎหมายบ่หวงห้าม แต่ว่าหลานชายหลานสาว ขอแสดงความดีใจนำ ได้ลูกได้หลานครับ เกิดมาในโลกใบนี้ โลกแห่งความวุ่นวายครับ โลกแห่งความวุ่นวายใบนี้ จักหยังเป็นหยัง แต่ละหม่องแต่ละบ่อน เอาละครับ หลานชายหลานสาวคลอดอยู่โรงพยาบาล เกิดอยู่โรงพยาบาลมื้อคืนตั้งแต่ 6 ทุ่ม 1 นาที บ่ว่าพี่น้องทางฝั่งไทย พี่น้องเวียงจันทน์ พี่น้องฟังอยู่ต่างอำเภอ ต่างจังหวัด ต่างประเทศ ทางออนไลน์ครับ ทางออนไลน์ หลานชายบักคำน้อย หลานสาว อาจารย์พินโยเอากระดานดำขึ้นมา ดินสอหินขึ้นมา มานั่งขีดขีดเขียนเขียน บวกลบคูณหาร นั่งสมาธิน้อยหนึ่ง ได้ออกมาว่าจั่งซี้เด้อแม่โตเด้อ ผู้ใดได้หลานชายยกมือไหว้ ท้าวเฮืองท้าวหมอนเอามือลง ยังบ่ได้ ผู้ใดได้หลานสาวเอามือลง เอามือยกมือไหว้ อ้าว ผู้ใหญ่วิชัยเอามือลง เพราะว่ายังบ่ได้หลาน หลานชายหลานสาวครับ ดวงวาสนาเป็นจั่งซี้ หลานชายครับ คนได้หลานชาย บันทึกความทรงจำไว้จักหน่อย อาจารย์พินโยบอกไว้ว่า คนได้หลานชาย มื้อนี้พี่น้องได้หลานชายครับ ดวงวาสนาบักคำน้อยกล้าหาญ ตั้งแต่น้อยเลี้ยงยาก มักจากถิ่นที่อยู่ ใหญ่ขึ้นมาจะบริบูรณ์ด้วยทรัพย์สิน ใจคอกว้างขวาง เปิดเผยซื่อสัตย์ รักเกียรติรักศักดิ์ศรี เฉลียวฉลาดความจำดี มีสติปัญญาดีปัญญัง ตรงไปตรงมาบ่ก้มหัวให้ผู้ใด เว้าจากินใจคน มีลางสังหรณ์ คาดการณ์ได้แม่นยำรอบคอบ มีความรู้ดี มักต่อสู้ยิ่งนักแล นั่นคือดวงวาสนาของหลานชายบักคำน้อยครับ สำหรับพี่น้องบ้านเฮาเจ้าข่อยได้หลานสาว ได้หลานสาวได้อีน้อยครับ ใหญ่ขึ้นมาคุณตาจ๋าคุณยายจ๋าแล้วครับ ใหญ่ขึ้นมาเป็นสั้น มีจิตใจหนักแน่น มีคุณธรรม จริงจังจริงใจ รักเกียรติรักศักดิ์ศรี เป็นคนใจบุญสุนทาน เข้าวัดฟังธรรม เพิ่งเจ้าของขันติ กล้าคิดกล้าเฮ็ด กล้าเฮ็ดกล้าทำ มักเรียนหนังสือ มีเหตุมีผล ละเอียดละออมัธยัสถ์ มีความรับผิดชอบสูง จะมีชื่อมีเสียง มักอยู่เบื้องหลัง เก็บเนื้อเก็บโตยิ่งนักแล นั่นคือดวงวาสนาของหลานสาวหลานชาย ที่แน่ๆ เลี้ยงในน้ำนมแม่ เอาคักๆ เอาแคนๆ กะโลด สมองจะได้ดี ปัญญาจะได้เลิศ ขอแสดงความดีใจนำอีกรอบหนึ่ง สำหรับพี่น้องบ้านเฮาเจ้าข่อยที่เกิดวันเสาร์ครับ ผู้ใดเกิดวันเสาร์ ยกมือไหว้ ยกมือขึ้นจักหน่อย ไอ้เพ็งหนองแตงยกก่อนหมู่ครับ ดวงวาสนาพี่น้องที่เกิดวันเสาร์มื้อนี้ ตื่นแต่เช้านึ่งข้าวใส่บาตร ตื่นแต่เช้าไปต่อยอดกฐินนำกัน คนเกิดวันเสาร์ทางวัดสว่างอารมณ์บ้านโคกหนองแวงครับ มื้อนี้เพิ่นทอด มื้อนี้ตั้งกองกฐินครับ มื้อนี้ตั้งกองกฐิน เอาอย่าลืมไปต่อยอดกฐิน คนเกิดวันเสาร์ วัดสว่างอารมณ์บ้านโคกหนองแวง กรรมการ ผู้ใหญ่วิชัยถ่ายอยู่ ผู้ซอยผู้ใหญ่บ้านถ่ายอยู่ หรือว่าเฒ่าแก่ใหญ่เฮาก็ถ่ายอยู่ คือกัน กรรมการวัดเพิ่นถ่ายอยู่ ตั้งแต่เช้าจนค่ำ มื้อวานนี่ก็เตรียมงานเบิดมื้อ เมื่อยแรกคือกัน เพราะฉะนั้นคนเกิดวันเสาร์มื้อนี้ครับ ตื่นแต่เช้านึ่งข้าวใส่บาตร อย่าลืมไปต่อยอดกฐินวัดสว่างอารมณ์บ้านโคกหนองแวง คนเกิดวันเสาร์การเงินหมุนเวียนดี ว่าจั่งใดผู้ใหญ่โตะ คนเกิดวันเสาร์การเงินหมุนเวียนดี มีโอกาสได้ซอยเหลือสังคม ปัญหาที่เกิดขึ้นสามารถแก้ไขได้ เพื่อนฝูงให้เกียรติยกย่อง ให้เป็นผู้นำ ให้เป็นผู้ใหญ่บ้าน โชคดีได้ลาภเป็น ได้โชคดีได้ลาภเป็นของเก่าๆ ครับ ได้ลาภเป็นของเก่า จะได้ผลประโยชน์จากผลงานเก่าๆ ที่เฮ็ดไว้ มีโอกาสได้ซื้อ หรือว่าจัดหาทรัพย์สิน ว่าไอ้เพ็งหนองแตงซื้อรถใหม่บ่นี่เนาะ มีโอกาสได้ซื้อหรือว่าจัดหาทรัพย์สิน จะได้ร่วมงานในองค์กรการกุศล การใจอ่อนและก็บ่รอบคอบ อย่าฟ้าวใจอ่อนก็แล้วกัน บ่แม่นเพลงฝน ธนสุนทรครับ และก็บ่รอบคอบ จะเป็นเหตุเฮ็ดให้ต้องเสียเงิน โดยบ่เกิดประโยชน์หยัง ปัญหาที่คาราคาซังหากได้รับการแก้ไข ไปต่อยอดกฐินวัดสว่างอารมณ์ทันท่วงที เรื่องร้ายๆ ก็จะกลายเป็นเรื่องดียิ่งนักแล นั่นเห็นบ่ คนเกิดวันเสาร์เป็นจังซั่น อาจารย์พินโยบอกไว้ ลูกเขยหล่าบอกต่อครับ เชื่อบ่เชื่อเป็นอีกเรื่องหนึ่ง ด้วยความฮักความแพงกับกาโน่ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊ก ยาสีฟันหมอจุฬากาแฟด็อกเตอร์เจ พี่น้องใช้ดีแล้วบอกต่อๆ กันไป พี่น้องฮู้จักดีปานหยังละ ฮู้จักคักปานหยังครับ ยาสีฟันหมอจุฬากาแฟด็อกเตอร์เจ กาแฟด็อกเตอร์เจ ฮู้จักคัก วันนี้ในอดีตครับ ย้อนไป พาพี่น้องย้อนไป หลายปีผ่านมาครับ หลายปีผ่านมาพี่น้อง บ่อยากเห็นบ่อยากพ้อ สมัยนั้นปีนั้นครับ ไทเฮาเจ้าข่อยยังบ่เกิดจักคน มีตั้งแต่พ่อใหญ่มวลบ้านฝางเกิดผู้เดียว ลาวเกิดหลายรอบแล้ว พ่อใหญ่มวลบ้านฝางลาวเฮ็ดบุญหลายทางดอนป่าเปื่อยครับ ลาวเฮ็ดบุญกับดอนป่าเปื่อยมาตลอด 2-3 เดือน 500 2-3 เดือน 500 2-3 เดือน 500 ตลอด ขายปลายามใด 500 ยามนั้น พ่อใหญ่มวลบ้านฝาง แล้วก็เฮ็ดบุญเฮ็ดถนน เอาที่เจ้าของครับ เอาที่ฮั้วที่สวนที่นาเจ้าของสร้างถนน ให้พี่น้องย่างไปฮั้วไปสวนไปไฮ่ไปนาหลายร้อยเมตร เอาที่เจ้าของเป็นถนนหนทางให้พี่น้องได้ย่าง นี่คือเอิ้นว่าคนใจกว้างใจขวาง บุญวาสนาก็เลยได้เป็นผู้ใหญ่บ้านทุกชาติไปครับ ประมาณนั้น เมื่อปีพุทธศักราช 2298 วันที่ 1 เดือนพฤศจิกา 2298 สมัยนั้นไทเฮาเจ้าข่อยยังบ่เกิด เกิดตั้งแต่พ่อใหญ่มวลผู้เดียวครับ เกิดแผ่นดินไหว เกิดแผ่นดินไหวขนาดอย่างรุนแรงครับ รุนแรงคัก เฮ็ดให้เกิดคลื่นสึนามิ เฮ็ดให้เกิดคลื่นสึนามิทำลายกรุงลิสบอน ทำลายกรุงลิสบอนครับ มีผู้คนล้มหายตายจาก ในสมัยนั้นประเทศกรุงลิสบอนก็คือประเทศโปรตุเกสครับ ประเทศโปรตุเกสของนักฟุตบอลคนดังพุ้นล่ะ และก็ประเทศโมร็อกโกครับ โมร็อกโกพี่น้อง ตายบ่น้อยบ่หลายแสนคน บาดเจ็บนอกนั้น ตายบ่น้อยบ่หลายครับ ประมาณแสนคนพี่น้อง เกิดสึนามิ แผ่นดินไหว ไหวเรียบร้อย เกิดสึนามิ ทำลายกรุงลิสบอน หนีบ่ทัน สมัยนั้น 2298 เทคโนโลยียังบ่เก่ง ทางโปรตุเกสกับโมร็อกโกรวมแล้วประมาณแสนคน แสนศพแสนคนครับ ล้มหายตายจากแบบปัจจุบันทันด่วน ตั้งหลักบ่ทันพี่น้อง เอิ้นว่าเกิดคลื่นสึนามิ เอามาเว้าสู่กันฟังครับ ประเทศไทยก็เคยพ้อมาแล้ว เคยเห็นมาแล้วครับว่าสึนามิ อยู่ทางภาคใต้ พี่น้องฮู้จักดีปานหยังล่ะครับ นั่นคือวันนั้นในอดีต แต่ว่ามื้อนี้ปัจจุบัน มื้อนี้ปัจจุบันครับ มีน้ำบ่ไหล ไฟบ่สว่าง หนทางบ่ดี น้ำขุ่นน้ำหมอง น้ำขุ่นน้ำเน่าน้ำเหม็น อยู่หม่องใดจุดใดก็ว่ากันเข้ามา 0816016232 ครับ ขอบุญขอบคุณยาพ่อผู้ใหญ่บ้านยาแม่กำนันครูบาอาจารย์หลายๆ หมู่บ้าน หรือว่าพี่น้องกำลังเปิดออกหอกระจายข่าว พี่น้องทางหนองบึงน้อย เข้มแข็งหลายครับ หนองบึงน้อยนี่เข้มแข็งขนาดพี่น้อง หนองบึงน้อยนี่เข้มแข็งคัก นี่ชุมชนกำลังเข้มแข็ง เปิดออกหอกระจายข่าวดังๆ ทั้งที่บ่ได้เป็นผู้ใหญ่บ้าน เป็นจิตอาสาตำรวจบ้าน พัฒนาหนองบึงน้อยตลอด ถือว่ากลุ่มพัฒนาหนองบึงน้อยครับ เข้มแข็งคัก แล้วก็แจ้งข่าวกันเข้ามามื้อวานพี่น้องเอ้ย บ่อยากเห็นบ่อยากพ้อครับ บ่อยากเห็นบ่อยากพ้อ ได้ยินแต่ทางบ้านอื่นเมืองอื่น บ้านดงเหล่าครับ บ้านดงเหล่า คนอายุ 80 ปี พ่อตู้ 80 ปีเป็นพ่อตู้เลยนี่ 80 กว่าปีครับ ฝ่ายเมียนี่ 70 ปี ฝ่ายเมีย 70 ปี อยู่บ้านดงเหล่าครับ เป็นแม่ตู้แล้ว ฝ่ายเมีย 70 ปี ฝ่ายผัวนี่เป็นพ่อตู้ 80 ปีครับ ฝ่ายเมีย 70 ปี หวงพ่อตู้ 80 ปี บ้านดงเหล่า ในขณะพ่อตู้ 80 ปี นอนหลับกรนก๊อกๆ ฝ่ายเมียหวง หึงผัวครับ เอามีดปลายแหลมกับปาไว้แทงคอผัวเล่นปานแทงคอปลาค่อแหละเนาะ ปานเอามีดไปแทงคอไก่ ปาดคอเป็ดครับ ว้าย สาหัส หามส่งโรงพยาบาล พุ้นน่ะ ฮอดหนองคายคัก ฮอดหนองคายคัก จักสิตายสิยังพี่น้องเอ้ย สิแม่นคักกะยังวะ แม่ตู้ 70 ปี หวงผัว 80 ปีครับ ทางบ้านดงเหล่า อยู่อำเภอใดจังหวัดใดลูกเคยลา บ่ขออนุญาตเอ่ยก็แล้วกัน แม่นบ่ หนองบึงน้อย จิตอาสาครับ ตำรวจบ้านรายงานกันเข้ามามื้อวาน เห็นแล้วก็เป็นเรื่องโศกเรื่องเศร้า ลูกหลานโศกันเบิดหมู่บ้าน ลูกหลานโสกันเบิดหมู่บ้านครับ โอ้ย ปานนั้นก็ยังหวงกันอยู่เนาะ 70 ปี เกือบ 80 ปี เพิ่นว่า เป็นจั่งซั่นเด้ ยมพบาลลงบัญชีหนังหมาไว้เรียบร้อยแล้วครับ ยมพบาลลงบัญชีหนังหมาไว้เรียบร้อย เดี๋ยวเจอกัน ยมพบาลบอก เพราะฉะนั้นทำคุณงามความดีต่อไป วันนี้ทำบุญหรือยัง วันนี้ทำดีหรือยังครับ เอามาเว้าสู่กันฟัง อย่าไปแทงคอพ่อตู้อีกเด้อ อย่าไปหึงไปหวงกันปานนั้น 70 ปี 80 ปีแล้วเนาะ จักสิอยู่ฮอดมื้อใด แม่นบ่ หนุ่มน้อยกระดันดำห้อยศอก หรือว่าจั่งใด เอาละครับ ขออนุญาตเดินทางต่อ ขอบบุญขอบคุณ ทุกหมู่บ้านทุกหอกระจายข่าวที่กำลังเปิดดังๆ ให้พี่น้องฟังไปพร้อม ทุกเสียงทุกสาย ทุกหม่องทุกบ่อนกับกาโน่ปอก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊ก ขออนุญาตเดินทางต่อครับ พ่อตู้ซื่อหยัง แม่ตู้ซื่อหยัง ลูกขลาบ่ขออนุญาตเอ่ยชื่อครับ บ่ขออนุญาตเอ่ยชื่อก็แล้วกัน อยู่ทางบ้านดงเหล่า ตำบลหยัง อำเภอหยัง ลูกขลาบ่ขออนุญาตเอ่ยครับ ฮอดไสก็อายไปฮอดหั้นคือกัน ลูกหลานโสเหล่กัน ร้อยเวรตำรวจกะ โอ้ย พ่อตู้เอ้ย ผมนึกว่ายากแต่กับคนหนุ่ม บ่แม่นตัวเนี่ย แม่ตู้กับพ่อตู้ก็ให้ผมยากนำเนาะ เพิ่นว่าร้อยเวรครับ นี่คือผิดกฎหมายอาญาครับ บอกกันไว้ เตือนกันไว้ อย่าลอยไปแทงคอกันเด้อ ยามนอนหลับก็แล้วกัน ผู้ใหญ่ม่วนบ้านฝางก็ระมัดระวังแน่ล่ะ ผู้ใหญ่ม่วนบ้านฝางก็ได้ บอกกันไว้ เตือนกันไว้เบิดสู่คนครับ เอา ขออนุญาตเดินทางต่อไปสำรวจตรวจสอบหน้าหนึ่งของไทยรัฐเดลินิวส์ครับ หน้าหนึ่งของไทยรัฐเดลินิวส์เช้ามื้อนี้ว่าจั่งซี้ครับ ว่าจั่งซี้ ข่าวใหญ่ ข่าวใหญ่ของไทยรัฐเช้ามื้อนี้ครับ ข่าวใหญ่ของไทยรัฐเช้ามื้อนี้ สีจิ้นผิงครับ ข่าวใหญ่ครับ ขึ้นหน้าหนึ่งไทยรัฐเทอร์เลอร์ สีจิ้นผิงให้คำมั่น คุยกับนายกอนุทินครับ ปราบแก๊งสแกมเมอร์ เอาละครับ เป็นข่าว นอกจากนั้นครับ นอกจากนั้น อยู่ในช่วงของพระสงฆ์นิกรชาวไทย กำลังเศร้าโศกอาลัย นี่ครับ บอกว่าจั่งซี้ครับ ขึ้นหน้าหนึ่งบนสุดเทอร์เลอร์ของไทยรัฐ พระราชทานพระฉายาลักษณ์ สมเด็จพระพันปีหลวง พร้อมภาพพระโกศ แก่เหล่าพระสงฆ์นิกรที่ไปร่วมถวายความอาลัย นี่คือกรอบบนสุดข่าวใหญ่ของไทยรัฐครับ นอกจากนั้นกรอบรองกรอบย่อยมีหยังแน่ครับ กรอบรองกรอบย่อย ทลายโรงงานผลิตพอตผสมยาเคครับ นี่ก็อีกกรอบหนึ่ง ยาเค บุหรี่ไฟฟ้า โอ้ หลายอย่าง หลังจากที่เป็นข่าวครับ น้ำฮ้อนลวก คุณหมอเอาน้ำฮ้อนลวกเด็กน้อย 3 ปี ญาติบ่ยอมครับ ญาติพี่น้องพ่อแม่บ่ยอม ญาติบ่ยอม น้ำฮ้อนลวกเด็ก เอาเรื่องหมอ อาการยังทรงครับ อาการยังทรงพี่น้อง เด็กน้อย 3 ขวบถืกน้ำฮ้อน โอ้ย โอ้ย บ่อยากเห็น บ่อยากพ้อ ถืกลูกหลานไผก็พ้อฮ้อง พ้อไห้แล้วครับ จักสิว่าจั่งใด เสี่ยหงไทยโพแจง เกี่ยวกับยาดมครับ เสี่ยหงไทยโพแจง ดีเดย์ให้กัมพูชาถอนอาวุธหนักมื้อนี้ เป็นมื้อให้ประเทศเขมรกัมพูชาครับ ถอนอาวุธหนักวันนี้ครับ นี่คือข่าวใหญ่ล่างสุดของไทยรัฐ มาด่วนไทยรัฐ ด่วนไทยรัฐว่าจั่งใด ด่วนไทยรัฐเข้ามาครับ กรมอุตุเตือนฉบับ 9 กรมอุตุนิยมวิทยาครับ เตือนฉบับที่ 9 ไทยอากาศแปรปรวน ฝนตกหนัก อาจเกิดน้ำท่วมบางพื้นที่ อาจเกิดน้ำท่วมบางพื้นที่ครับ เตือนฉบับที่ 9 ไทยอากาศแปรปรวน ฝนตกหนัก เป็นข่าวมาก่อนหมู่ ด่วนของไทยรัฐ เชษฐวันถามกลาโหม ถ้ายุทธภัณฑ์มีเพียงพอครับ เป็นหยังปล่อยให้มีการระดมเงินบริจาค นี่คืออีกกรอบหนึ่งข่าวหนึ่งด่วนของไทยรัฐ นอกจากนั้นครับ นอกจากนั้นสั่งปิดสองโรงงานระยองประกอบกิจการบ่ได้รับอนุญาต สั่งฟันบ่เลี้ยง หากผิดเป็นข่าว ว่าจั่งซั้น นอกจากนั้นคนร้ายสวมฮิญาบรัวยิงทหารพรานประมาณ 20 นัดเสียชีวิต ลักปืนพก 9 มม หลบหนีครับ ทางภาคใต้ ทางภาคใต้พี่น้อง ยังเดือดอยู่ครับทางภาคใต้ นอกจากนั้น นอกจากนั้นยังอีกหลายกรอบหลายข่าวครับ 161 เที่ยวบิน 161 ครับ 161 เที่ยวบิน ยกเลิก ยกเลิกปรับเวลาใหม่ในการบิน เลี่ยงผลกระทบปล่อยโคมลอย งานยี่เป็งทางภาคเหนือจังหวัดเชียงใหม่ครับ เครื่องบินยกเลิก ปรับเวลาใหม่ ย้านขับไปเครื่องบินไปตำโคมลอยครับ ลอยองลงอยู่กลางอากาศ งานยี่เป็งเชียงใหม่ครับ ก็เลยยกเลิก ปรับเวลาใหม่ในการบิน 161 เที่ยวบินครับ บินไปทางภาคเหนือ เป็นข่าว นั่นคือด่วนของไทยรัฐ จากไทยรัฐ ยกย้ายๆ มาทางเดลินิวส์ครับ เดลินิวส์บอกว่าจะนี่แน่ ข่าวใหญ่เทเลอร์ เดลินิวส์เช้ามื้อนี้ เอาไปฟังพร้อมกันครับ เดลินิวส์พี่น้อง เดลินิวส์หน้าหนึ่ง เช้ามื้อนี้บอกว่าจะได เดลินิวส์เข้ามาครับ นี่ เดลินิวส์เข้ามาแล้ว ว่าจะไดครับ ไปฟังพร้อมกัน หน้าหนึ่ง เดลินิวส์เช้ามื้อนี้ กรอบใหญ่ข่าวใหญ่ครับ ทรงบำเพ็ญสัตตมวาร 2 ล้นเกล้าเสด็จ ราชกุศลพระบรมศพ และก็สงบนิ่ง ยืนสงบนิ่ง 93 วินาที น้อมสำนึกพระมหากรุณาธิคุณครับ นอกจากนั้น ปปช.สอบเศรษฐาด้วยครับ นี่ขนาดหลุดจากนายกไปแล้วครับ ปปช.สอบนายกเศรษฐา แจกเงินหมื่น นายกอิ๊งกับหมู่รอดฉิว นายกหนูเซื่อปิดดีลขายข้าวได้ ปึ้มจีนชมบ่เอาคาสิโนครับ เป็นข่าวว่าจั่งซั้น หนองจาน บ้านหนองจาน ระอุ วีระทวงแผ่นดินคืนไทยกัมพูชาครับ จับมือลงนามขนอาวุธกลับ เป็นข่าว พาณิชย์ไล่จับร้านค้าใช้คนละเคิ่งคิดเพิ่มครับ เป็นข่าว มื้อนี้ขึ้นราคารถไฟฟ้า BTS ส่วนต่อขยายสายสีเขียว คิดรวมบ่เกิน 65 บาท ห่วย มันคือแพงไปหน้าแท้เนาะบาดนี้เนาะ รัฐบาลเก่าว่า 20 บาทตลอดสาย บาดนี้เพิ่นนี่บอกว่า คิดรวมบ่เกิน 65 บาท ว่าซั่น โธ่ หลายอย่างหลายแนวเนาะพี่น้องเอ้ย จักอันใดเป็นอันใด นอกจากนั้นกรอบนี้การบ้านการเมืองครับ จุลพันธ์ประกาศชัด นำพรรคเพื่อไทยแกนนำจัดตั้งรัฐบาล ย้านบ่มีผู้ใดครอบงำได้ รับชินวัตรผูกพันทางใจ ส่งแคนดิเดตครบ 3 คน เพราะว่าพรรคเพื่อไทยเลือกหัวหน้าใหม่ครับ เมื่อวานนี้เป็นข่าว กรอบรองกรอบย่อยไล่ฟันร้านค้าฉวยโอกาสจ่ายคนละเคิ่งพัด สุดแสบคิดเงินเพิ่ม ไทยเขมรถอนอาวุธออก กองทัพเร่งล้อมฮั้ว จันทบุรี วีระขนมวลชนรถไถ ฝ่าแนวทวงหนองจานคืนครับ บุกจู่โจมล็อกยกแก๊งเว็บพนันดัง ของกลางอื้อ ตะลึงเฮ็ดมา 3 ปี โกยเงินไปบ่น้อยบ่หลาย 300 ล้านครับ เว็บพนันนี่พี่น้อง 3 ปีเฮ็ดมาโกยเงินไป 300 ล้าน คักบ่ครับ เพราะฉะนั้นคำว่าเล่นการพนัน คำว่าเล่นการพนันนี่ครับ มีแต่เสียกับเสีย บ่มีได้ 100 มื้อได้มา 2 มื้อ นอกจากนั้น เสียไป 98 มื้อครับ เพราะฉะนั้นถามว่าเล่นการพนัน ผีพนันเข้าสิง มีแต่เบิดกับเบิด เหลือแต่เกิบเพ้อเว่อ เพิ่นว่าประมาณนั้น เท็จจริงประการใดพี่น้องฮู้จักดีปานหยังล่ะ เอามาเว้าสู่กันฟังครับ อันใดดีมีประโยชน์นำไปคิดนำไปใช้ อันใดบ่ดี เอาไปถิ่มลงแม่น้ำโขง พักน้อยหนึ่ง เดี๋ยวกลับมาพ้อกับอาหารสมองยามมื้อเช้า ยกต่อไป ยกที่ 2 ครับ คิดทองให้ได้ทอง คิดเงินให้ได้เงิน คุณกำลังรับฟังอาหารสมองยามเช้า ริมฝั่งโขง กับรายการ เออให้ลุก ปลุกให้ตื่น เออให้ลุก ปลุกให้ตื่น อยู่นะครับ อยู่นะคะ อยู่นะคะ รวย ขอให้รวย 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 เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อก กล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อก กล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราฟ 500 ชนิดแคปซูล จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ฟ็อกซ์ซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 จึงยอมถอดแหวนที่แม่เคยสวมนิ้วให้ หมั้นแฟนด้วยแหวนแม่ เพราะเป็นคำแท้ๆ 100 เปอร์เซ็นต์ มีใบรับประกันจากฮ้านกองแพงคำผิวนครหลวงเวียงจันทน์ แม่นแล้ว คันได้คำจากฮ้านขายคำกองแพงคำผิว บ่ว่าสร้อยคอคำ สร้อยแขน แหวน ตุ้มหู รูปพรรณทุกชนิด ลวดลายงามงาม หลากหลาย ทุกท่านมั่นใจ 100 เปอร์เซ็นต์ อยู่ตลาดเช้า ม.2 ชั้น 2 ห้อง 36 หน้าลิฟต์ ฮ้านขายคำกองแพงคำผิว ฮ้านขายคำกองแพงคำผิว ยังฮับซื้อขายแลกเปลี่ยนคำ ได้ราคาสูงถูกใจ นอกจากนั้นยังฮับออกแบบคำ ตีคำ ตามแบบตามสั่งที่ลูกค้าต้องการ ฮ้านขายคำกองแพงคำผิว มีเครื่องกวดเช็คคำที่มาตรฐาน คำทุกเส้นจึงผ่านการกวดสอบ ลูกค้ามั่นใจ อยากได้คำแลกเปลี่ยนคำ ไปฮ้านกองแพงคำผิว แล้วจะบ่ผิดหวัง อยู่ตลาดเช้า ม.2 ชั้น 2 ห้อง 36 หน้าลิฟต์ เห็นง่าย สอบถามปรึกษาได้ 021 214 654 55 50 90 12 พ่อกองแพง แม่คำผิว ฮับฮองคุณภาพกับคำทุกเส้น เด้อเจ้า เพื่อนแท้ชาวสวนยางมาแล้ว นาโนพลัส ยาทาหน้ายางสูตรสองพลัง พลังที่หนึ่ง ทำให้หน้ายางนิ่ม หน้ายางไม่ดำ ไม่ตายนึ่ง พลังที่สอง ทำให้น้ำยางออกเยอะ ออกหลายมีด น้ำยางน้ำหนักดี นาโนพลัสขนาด 1 ลิตร ทาต้นยางได้มากกว่า 2,000 ต้น นาโนพลัสเหมาะสำหรับยางอายุ 10 ถึง 18 ปี สำหรับยางใหญ่อายุมากกว่า 18 ปีใช้ บิ๊กซัน ระวังของปลอมและของเลียนแบบ ของแท้ต้องชื่อ นาโนพลัส ของแท้ต้องมีตรา ส.สวัสดี 1998 นาโนพลัสและบิ๊กซัน หาซื้อได้ที่ร้านวิลิตยางพารา อำเภอบ้านผือ จังหวัดอุดรธานี ร้านสังคมการเกษตร อำเภอสังคม จังหวัดหนองคาย และร้านเคมีเกษตรชั้นนำใกล้บ้านท่าน สูตรเด็ดนาโนพลัส ใช้แล้วน้ำยางเยอะ น้ำยางน้ำหนักดี ตำไทยตำลาวหายห่วง แซ่บแซ่บนัวนัว มีไว้ในครัวของพี่น้องแล้วบ่ น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง แซ่บนัวครัวอิ่มพุง น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง มีสองสูตร น้ำปลาร้าแซ่บนัวครัวอิ่มพุง สูตรแซ่บคูณสอง ฝาสีส้ม ใส่ตำหมากหุ่ง ตำมั่ว ตำซั่ว ตำถาด ตำสารพัดตำ แซ่บหลาย แซ่บหลาย น้ำปลาร้าแซ่บนัวครัวอิ่มพุง สูตรรสมือแม่ ฝาสีเหลือง ใส่ลาบก้อยซอยแซ่ เอ้ออ่อมแกง ได้รสเด็ดแซ่บแซ่บเด้อเจ้า กลิ่นหอมแซ่บนัวแท้ว่า มื้อนี้พ่อค้าแม่ขายต้อง การเป็นตัวแทนจำหน่าย น้ำปลาร้าปรุงรสแซ่บนัว คัวอิ่มพุง ทั้งสองสูตร สนใจติดต่อ หนองคาย ศรีเชียงใหม่ 093 354 8067 098 345 8221 นครหลวงเวียงจันทน์ อยู่ฮ้านซี้นดาดอิ่มพุง ต่อหน้าฮ้านอาหารต้นตาล บ้านศรีสมซื่น ถนนเก้าเลี้ยว เมืองศรีโคตร โทรศัพท์ 552 02820 552 02820 แล้วจะได้น้ำปลาร้าแซ่บนัว คัวอิ่มพุง น้ำปลาร้าแซ่บนัว คัวอิ่มพุง ทั้งสองสูตร นัว โหน่ง ถืกใจ นัวได้ แซ่บได้ ถืกใจแท้ๆ เด้อเจ้า สาฮอดเมืองนอกเมืองนา ฝรั่งมังค่าเขาย่องอร่อยดี เจ้าว่าเงิน 200 บาทเฮ็ดอีหยังได้บ้าง ก็กินข้าวได้สองมื้อ บ่ซั้นก็ซื้อเสื้อได้โตหนึ่ง แล้วเจ้าฮู้บ่ เงิน 200 บาทต่อปี กับบัตรประชาชนหนึ่งใบ ซื้อประกันภัยได้ เฮ้ย ประกันอีหยัง ก็ประกันภัย 200 ไง 200 บาทกับบัตรประชาชนหนึ่งใบ ก็ได้รับความคุ้มครองสูงสุดถึง 100,000 บาท สมัครได้ตั้งแต่อายุ 20 ถึง 60 ปีเลยเด้อ ดีๆๆ แหมมื้อนี้เฮาบ่ไปซื้อเสื้อละ ไปสมัครประกันภัย 200 บาทเป็นหมู่เฮาแด่ ฮักเกินร้อย ให้ประกันภัย 200 กับคนที่คุณฮัก โดยสำนักงาน คปภ. สายด่วนประกันภัย 1186 นั่นล่ะครับ ฝากพี่น้องไว้เบิดสุคนก็แล้วกัน สายด่วน คปภ. 1186 สายด่วน คปภ. 1186 ครับ ด้วยความเป็นห่วง 200 บาทต่อปี อายุ 20 ปีขึ้นไป บ่เกิน 60 ปี ไปเฮ็ดไว้ บ่เสียหลาย มื้อนี้บ่ต้องไปซื้อเสื้อดอก 200 บาท อย่าฟ้าวซื้อ ไปเฮ็ดประกันภัยไว้ก่อน ให้ลูกให้หลานครับ ไปเฮ็ดไปรษณีย์บ้านเฮา วันจันทร์เนี่ย ไปเฮ็ดไปรษณีย์บ้านเฮาก็ได้คือกัน วันจันทร์วันอังคารเพิ่นเปิดทำการนี่เนาะ ไปเฮ็ดไว้ อย่ามองข้ามความปลอดภัยครับ ความตายแขวนคอทุกบาดย่าง เนื้อหุ้มเหล็ก เหล็กหุ้มเนื้อ อันตรายคัก ล้อหมุนออกจากเฮือนจากบ้าน จักสิเกิดบ่เกิดบ่ฮู้จัก แต่ว่าไปเฮ็ดไว้ ด้วยความเป็นห่วงครับ สายด่วน คปภ. 1186 อยากได้เบอร์โทรศัพท์คุณหมอดอด มื้อนี้วันเสาร์ คุณหมอดอดใจดีเปิดคลินิกตามปกติ ภาคเช้า ภาคเช้า 8 โมงครึ่งวันเสาร์ครับ เปิด 8 โมงครึ่งฮอดเที่ยง ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง ได้ยินแล้วก็บอกต่อๆ กันไป โทรศัพท์จองคิวกับคุณหมอดอดใจดี คลินิกนายแพทย์จามิกร ฝั่งตรงข้ามตลาดเช้า ตลาดสด ตู้สม คนขายดอกไม้ ตู้เถิง อปพร. ดีเด่น ฮู้จักดีปานหยัง คลินิกนายแพทย์จามิกร คุณหมอดอดใจดีครับ เบอร์โทรศัพท์จองคิว 083 676 9581 083 676 9581 อยากได้เนื้อสดๆ ต้องอูดเนื้อสด ทางโค้งบ้านพันพร้าว เฮ็ดใหม่ๆ เนื้อใหม่ๆ เฮ็ดใหม่ๆ ขึ้นเขียงใหม่ๆ ตั้งแต่เดิกตั้งแต่เช้า อูดเนื้อสด อูดเนื้อสด เสี่ยวอูดใจเกินล้านคูณสอง แถมพร้อมอีกต่างหาก งานดองงานแต่งงานบุญงานบวช สารพัดงานที่พี่น้องต้องการเนื้อสดๆ บ่ผ่านตู้แช่ บ่ผ่านตู้เย็น บ่ผ่านการแช่แข็ง 200 บาทต่อกิโลครับ อูดเนื้อสด เบอร์โทรเบอร์นี้ พี่น้องบันทึกไว้ในโทรศัพท์ บันทึกความทรงจำ อยากได้เนื้อสดๆ เนื้องัวสดๆ ต้องอูดเนื้อสดทางโค้งบ้านพันพร้าว 095 329 5764 ครับ 095 329 5764 ได้ยินแล้วก็บอกต่อๆ กันไป เนื้อสดๆ เฮ็ดใหม่ๆ ขึ้นเขียงซุมื้อ ต้องอูดเนื้อสดทางโค้งบ้านพันพร้าว ติดถนนใหญ่ไปมาหาง่าย ฝั่งทางฝั่งแม่น้ำของครับ อูดเนื้อสดทางโค้งบ้านพันพร้าว ติดฝั่งแม่น้ำของ พี่น้องฮู้จักดีปานหยัง ได้ยินแล้วก็บอกต่อครับ สำหรับน้ำปลาร้าปรุงรสแซ่บนัว ครัวอิ่มพุงกำลัง ตลาดพ่อค้าแม่ขายกำลังถามหาจนตลาดแตกครับ แต่ละตลาด ตลาดสด ตลาดเช้า ตลาดนัด ตลาดแตก ย้อนน้ำปลาร้าปรุงรสแซ่บนัว ครัวอิ่มพุง เพราะว่าแซ่บหลาย ผู้ใดก็ถามหา โทรศัพท์พี่น้องเวียงจันทน์โทรเบอร์นี้ครับ ได้เอาไปจำหน่ายขายกันโลด เบอร์เดียว 552 02820 552 02820 พี่น้องทางศรีเชียงใหม่ บ้านหม้อ สังคมโพธิ์ตาก ท่าบ่อ 098 345 8221 098 345 8221 พี่น้องทางอำเภอเมืองหนองคายแถวตำบลวัดธาตุ หรือว่าทางตำบลโพนครับ หาดคำ โทรเบอร์นี้ หนองคาย หรือว่าทางสะไคครับ 0933548067 0933548067 น้ำปลาร้าปรุงรสแซ่บนัว ครัวอิ่มพุงทั้งสองสูตร สูตรแซ่บคูณสอง ฝาสีส้ม ประเภทใส่ตำแม่นเบิดทุกตำ สารพัดตำแม่นเบิด ตำบักหุ่ง ตำกล้วย ตำมะขาม ตำสารพัดตำครับ ยกให้เพิ่น สูตรรสมือแม่ ฝาสีเหลือง ประเภทลาบก้อย ซอยแซ่ ประเภทเอาะอ่อมแกง ยกให้สูตรรสมือแม่ ฝาสีเหลือง มีไว้อยู่ครัวอยู่บ้าน อยู่ร้านอาหารทั้งสองสูตร ร้านตำบักหุ่งทั้งสองอย่าง ขายพร้อม ใส่ตำบักหุ่งไปนำ ขายดิบขายดีครับ น้ำปลาร้าปรุงรสแซ่บนัว ครัวอิ่มพุง ฟ้าวโทรด่วนก็แล้วกัน เช้ามื้อนี้ ย้านบ่ทันเพิ่น ย้านขายบ่ทันเพิ่น ฟ้าวโทรด่วนครับ นี่คือแนวดีมีประโยชน์เอามาฝากกัน แต่ว่าคนสวนยาง คนสวนยางนาโนพลัส บิ๊กซัน ลืมบ่ได้ กำลังแถมเครื่องดื่ม เดือนนี้เป็นเดือนสุดท้ายในการแถมเครื่องดื่ม นาโนพลัส บิ๊กซัน ยาทาหน้ายางสูตรสองพลัง หน้ายางนิ่มกรีดง่าย ถืกใจคนกรีดยาง ฟ้าวไปเอาด่วน ร้านแต้การเกษตร แต้เอี่ยมเฮง ศรีเชียงใหม่ เป็นตัวแทนจำหน่าย พี่น้องฮู้จัก นอกจากนั้นร้านดาวแดงการเกษตร บ้านป่าเสืองเหนือ ทางมาทางดอนป่าเปื่อย บ้านหม้อ แถมเครื่องดื่มคือกัน อำเภอสังคม ร้านสังคมการเกษตร อำเภอบ้านผือ ร้านวิลิตยางพารา อำเภอบ้านผือ พี่น้องคนสวนยางใกล้หม่องใดใช้บริการหม่องหั้น กำลังแถมเครื่องดื่ม เป็นเดือนสุดท้าย สิ้นเดือนนี้บ่ได้แถมครับ เพราะฉะนั้นช่วงแถมฟ้าวไปเอาเครื่องดื่มที่พี่น้องมัก ถืกใจไปยัง ซื้อหนึ่งแถมหนึ่ง ซื้อ 100 แถม 100 ซื้อ 1,000 แถม 1,000 ขวด ปาดโธ่ ซื้อ 1,000 ขวดแถม 1,000 ขวดครับ ซื้อหนึ่งแถมหนึ่ง นาโนพลัสกับบิ๊กซัน ได้ยินแล้วก็บอกต่อๆ กันไป ถ้าพี่น้องมีข่าวด่วนแจ้งกันมา บอกกันเข้ามาครับ 081 601 6232 เอาละครับ ได้เวลาพาพี่น้องไปต่อยอดกฐิน ไปเอาบุญกฐินนำกัน แต่ละวัดแต่ละวัดมื้อนี้ตั้งกองกฐินพร้อมกันหลายวัด และก็ทอดกฐินพร้อมอีกต่างหาก มื้อนี้ครับ ทางบ้านเฮา ทางบ้านเฮาศรีเชียงใหม่ โพธิ์ตาก ท่าบ่อครับ มื้อนี้เป็นมื้อตั้งกองกฐินหลายวัด ไปมาจากทางท่าบ่อก่อน พาพี่น้องไปทางวัดเมตตาอนาลโย อำเภอท่าบ่อครับ ตำบลนาโมง ข้าง อบต.นาโมง มื้อนี้มื้อตั้งกองกฐินครับ ตี๋ปาท่องโก๋บ้านวัดพร้าว แจ้งข่าวบุญกันเข้ามา มื้อนี้มื้อตั้งโรงทาน เฮ็ดโรงทาน แล้วก็เฮ็ดบุญกฐิน ต่อยอดกฐิน ตุ้มโฮมมื้อนี้เบิดมื้อ ทางวัดเมตตาอนาลโย มื้ออื่นวันที่ 2 ทอดกฐินครับ ทางอำเภอท่าบ่อ ตำบลนาโมง ข้าง อบต.นาโมง อยู่หน้าสำนักงานบ้านทุ่งศิลป์แถวนั้นแหละครับ พี่น้องฮู้จักดีปานหยัง ทางบ้านทม บ้านฝาง บ้านท่าสำราญ ฮู้จักคัก วัดเมตตาอนาลโย มื้อนี้ตั้งกองกฐินเด้อ ได้ยินแล้วก็บอกต่อๆ กันไป มื้ออื่นทอด จากทางท่าบ่อครับ มาทางศรีเชียงใหม่บ้านเฮา มาทางศรีเชียงใหม่บ้านเฮา วัดสว่างอารมณ์บ้านโคกหนองแวง พี่น้องบ้านโคกหนองแวงเป็นเจ้าภาพนำกัน เป็นเจ้าภาพนำกัน ผู้ใหญ่วิชัยบ้านโคกหนองแวงพร้อมทีมงานผู้ซอย กับคณะกรรมการหมู่บ้าน ตุ้มโฮมกันมื้อนี้ตั้งกองกฐิน กล้วยอ้อย กล้วยอ้อย แม้กระทั่งบักพร้าวอ่อน บักพร้าวน้ำหอม กล้วยสุก กล้วยบ่สุก สารพัดเบิดละอยู่หั่น อยู่กองกฐินวัดสว่างอารมณ์ครับ อ้อยก็อ้อยกินแซ่บๆ หวานๆ กล้วยก็กล้วยสุก กล้วยหอม กล้วย สารพัดกล้วยอยู่หั่นเบิด บักอือ บักพร้าว บักโตน ขนไป ผู้ใหญ่วิชัย หรือว่าจะขนขี้ยางพาราไปก็ได้ ขี้ยางพาราไปจักเข่งหนึ่ง ราคายางจะได้สูงขึ้น เอาไปไว้วัดสว่างอารมณ์ครับ กองกฐิน มื้อนี้ตั้งกองกฐินเบิดมื้อ ตุ้มโฮมเบิดมื้อ วันที่ 2 มื้ออื่นเป็นมื้อทอด วัดสว่างอารมณ์บ้านโคกหนองแวง เอา ผู้ใหญ่ตู้อย่าลืมไปตุ้มไปโฮม กับผู้ใหญ่ไส้ผู้ใหญ่ใสพร้อม ท่านกำนันพึกพร้อม ทีมงานสามก้อนเสาเพิ่น ขาดกันบ่ได้ดอก ไปไสไปนำกันสองรองครับ วัดสว่างอารมณ์บ้านโคกหนองแวงมื้อเนี่ย นอกจากนั้นจากวัดสว่างอารมณ์ครับ ไปทางวัดถ้ำฮ้าน วัดถ้ำฮ้าน วัดท่านพระอาจารย์พวงครับ ตำบลด่านสีสุก บ้านดอนขนุน กัดตั้งกองกฐินเงินล้านคือกัน วัดท่านพระอาจารย์พวงครับ วันที่ 1 มื้อนี้ตั้งกองกฐิน มื้ออื่นทอดกฐิน ไปตั้งโรงทาน โรงทานนี่หลาย หลายคัก พี่น้องฮู้จักดี วัดถ้ำฮ้าน วัดท่านพระอาจารย์พวงครับ วัดพ่อแม่ครูบาอาจารย์ พระครูธรรมญาณโสภณ พวง ธรรมธิโป เจ้าคณะอำเภอโพธิ์ตาก ธรรมยศ มื้อนี้ตั้งกองกฐิน มื้ออื่นทอดกฐินครับ ได้ยินแล้วก็บอกต่อๆ กันไป จากวัดถ้ำฮ้าน กลับมาทางวัด สำนักปฏิบัติธรรมวัดป่าเจดีย์ศรีสุทโธ บ้านจำปาทอง ตำบลหนองปลาปาก ศรีเชียงใหม่ มื้อนี้ก็ตั้งกองกฐิน มื้ออื่นทอดกฐินคือกัน แล้วก็พาพี่น้องไปทางวัดถ้ำปู่เสือครับ ลูกเขยหล่าออกรายการแล้วจะเดินทางไปวัดถ้ำปู่เสือ มื้อนี้ทางอำเภอหนองวัวซอครับ วัดไม้กลายเป็นหิน ขอนใหญ่ วัดเก่าแก่ครับ วัดถ้ำปู่เสือ ขอนไม้ขนาดใหญ่กลายเป็นหินพี่น้อง หลายร้อยปีหลายพันปีที่ไม้ขอนใหญ่กลายเป็นหิน ตั้งกองกฐินมาตั้งแต่มื้อวานครับ ตั้งกองกฐินมามื้อวานนี้ มื้อนี้เป็นมื้อทอดกฐิน ลูกเขยหล่าพร้อมทีมงานจะไปต่อยอดกฐินทางวัดถ้ำปู่เสือ ออกรายการแล้วจะเดินทางไปอำเภอหนองวัวซอครับ วัดถ้ำปู่เสือ แจ้งให้ทราบนำกัน นี่คือบุญกุศลแต่ละวัดแต่ละวัด หลังจากนั้นกลับมาทางบ้านนาหลวง วัดถ้ำแก้ว วัดท่านพระอาจารย์นัด วันที่ 3 พฤศจิกา เป็นมื้อตั้งกองกฐิน ท่านพระอาจารย์นัดบอกว่าเตรียมบั้งข้าวหลามไว้ 2,568 บั้ง พี่น้องไปต่อยอดกฐิน ไปบุญกฐินวัดถ้ำแก้ว ปีนี้ได้กินแกงหน่อไม้พร้อม ได้กินบั้งข้าวหลามพร้อม 2,568 บั้ง ต่อยอดกฐิน วันที่ 3 ตั้ง วันที่ 4 ทอดครับ วัดถ้ำแก้วบ้านนาหลวง อ้าว ผู้ใหญ่ชายา อย่าฆ่ามวนฆ่าซืนหลาย ผู้ใหญ่ชายา พาพี่น้องไปเอาบุญวัดถ้ำแก้ว ทั้งบ้านนาโพ บ้านนาโพครับ ลูกหลานบ้านนาโพนี่ท่านพระอาจารย์นัด ผู้ใหญ่ชายา อย่าถือตะไม อย่าถือตะไม อย่ามวนอย่าซืน พาพี่น้องไปเอาบุญจักเทื่อ วัดถ้ำแก้วในรอบปี บุญกฐินวัดถ้ำแก้วครับ ได้ยินแล้วก็บอกต่อๆ กันไป ด้วยความฮักความแพงกับรายการเอิ้นให้ลุกปลุกตื่นช่วงเอาบุญมาฝากกับกาโน่ ฟอกซ์ สบู่ ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊ก ถือว่าสัปดาห์นี้เป็นสัปดาห์สุดท้ายในการทอดกฐินครับ ในก่อนการทอดกฐิน หลังจากนั้นอาจจะมีกฐินแล่นก็ได้ หลังจากนั้นอาจจะมีกฐินแล่นหลายวัด วัดที่บ่มีกฐินนำเพิ่น หลวงพี่หลวงพ่อบางวัดที่ได้ปัจจัยหลายๆ ครับ อาจจะเป็นกฐินแล่นวัดละ 20,000 20,000 20,000 ก็ประมาณนั้น นี่คือช่วงกฐิน ต่อไปจะเป็นช่วงบุญผ้าป่าครับ ต่อไปจะเป็นช่วงบุญผ้าป่าเลยพี่น้อง แต่ละวัดแต่ละวัดเฮ็ดผ้าป่า สั่งนั่นสั่งนี่ก็ว่ากันไป เอาดูแลวัดบ้านโรงเรียนขาดกันบ่ได้ เฮ็ดบุญบ้านใดก็อย่า อย่าลืมวัดบ้านเจ้าของก็แล้วกันครับ ทะนุบำรุงพระพุทธศาสนาอยู่ยงคงกระพัน อยู่กับประเทศไทยตลอดไป อยู่กับโลกใบนี้ตลอดไป คำว่าศาสนาพุทธ ขออนุญาตเดินทางต่อ ถ้าพี่น้องมีข่าวด่วนแจ้งมาได้ อยากเว้าอยากว่า อยากคุย ขอให้มีประโยชน์ต่อหมู่บ้าน มีประโยชน์ต่อชุมชน ต่อคนหมู่มาก 081 601 6232 ครับ กับยาสีฟันหมอจุฬา กาแฟด็อกเตอร์เจ คลินิกนายแพทย์จามิกร คุณหมอดอนใจดี อยากได้เนื้อสดๆ ต้องไปอูดเนื้อสด ทางโค้งวัดพระพร้าว ไปทางจังหวัดหนองคายครับ สายข่าวก็จับเหล็กรายงานกันเข้ามา มื้อวานนี่ครับ สายข่าวก็จับเหล็กรายงานกันเข้ามามื้อวานนี้ นี่อยู่แถวศาลากลางหลังเก่าครับ ศาลากลางหลังเก่าบริเวณลานเฉลิมพระเกียรติสมเด็จพระเทพรัตนราชสุดาครับ มื้อวานนี้อยู่แถวลานน้ำพุนั่นแหละ แถวลานน้ำพุ ช่วงเวลาประมาณ 16 นาฬิกา มื้อวานนี่ครับ จังหวัดหนองคายปล่อยแถว ปล่อยแถวกวาดล้างอาชญากรรม ช่วงเทศกาลลอยกระทงครับ เพื่อเป็นการป้องกันอาชญากรรม รักษาความสงบเรียบร้อย ความปลอดภัยในชีวิตทรัพย์สินของพี่น้องประชาชนในช่วงเทศกาลลอยกระทงในพื้นที่จังหวัดหนองคายครับ มื้อวานนี้ปล่อยแถว เพราะฉะนั้นแต่ละอำเภอ แต่ละตำบลมีการจัดงานลอยกระทง บางหม่องก็ยกเลิกไป บาง อบต. ก็ยกเลิก บาง อบต. บ่ยกเลิก เพิ่นก็เลยมีการกวาดล้างอาชญากรรม บ่ว่ายาเสพติด บ่ว่าพกปืน พกมีด พกอันใดก็อย่า พกสนับมือ อันใดก็ตามแล้วครับ ลูกหลานบ้านเฮาเจ้าก็คอยพ่อแม่ดูแลจักหน่อย อย่ามองข้ามความปลอดภัย ย้านถูกจับ สนุกว่า จากทางจังหวัดหนองคายไปทางอุทาหรณ์สอนใจกับกาโน่ ฟอกซ์ สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก ยาถ่ายพยาธิไวโซนิก สามก๊กดาบ 500 แบบแคปซูลกินง่าย ก่อนจะไปฟังข่าว ข่าวอุทาหรณ์สอนใจเมโต ทางกรมอุตุว่าสภาพดินฟ้าอากาศมื้อนี้ครับ มื้อนี้มื้ออื่น เตือนฝนถล่ม เตือนครับ โดนฝนถล่มประมาณ 47 จังหวัด ในประเทศไทยครับ 47 จังหวัด ประเทศไทยมี 77 ถืกฝนถล่มแน่ 47 จังหวัด กรุงเทพฯ ก็บ่รอด ภาคเหนือเจออากาศเย็นครับ ภาคเหนือเจออากาศเย็น ภาคอีสานบ้านเฮามีจังหวัดใดแน่ จังหวัดที่เจอฝน จังหวัดที่เจอฝน ภาคตะวันออกเฉียงเหนือครับ มีฝนฟ้าคะนองร้อยละ 60 ของพื้นที่ แถวหนองบัวลำภู ชัยภูมิ ขอนแก่น มหาสารคาม โคราช บุรีรัมย์ สุรินทร์ ศรีสะเกษ ห้วยหนองบัวลำภู เขตติดต่อระหว่างอำเภอหนองวัวซอ หนองบัวลำภู สิบ่เจอฝนซะบ่น้อมื้อนี้เนาะ ร้อยละ 60 ว่าซั่นว่า อ้าว เดี๋ยวเจอบ่เจอ เดี๋ยวมาเว้าสู่ฟังกันมื้ออื่นครับ เดี๋ยวมาเว้าสู่กันฟังพี่น้อง ออกรายการแล้วจะเดินทางไปทางอำเภอหนองวัวซอ อุดรครับ จากทางฟ้าฝนพยากรณ์อากาศของกรมอุตุ มาทางอีกเหตุการณ์นี้ครับ เกี่ยวกับฟ้าฝนคือกัน เมื่อกี้จากกรมอุตุ บาดนี้จากกรมธรณีครับ จากกรมธรณีเมื่อเจอฟ้าฝน 13 จังหวัด 13 จังหวัด ต่อไปนี้ครับ เตือนเฝ้าระมัดระวังดินถล่ม น้ำป่าไหลหลาก มีอำเภอใดแน่ครับ เตรียมรับมือ สั่งเจ้าหน้าที่เตรียมพร้อม วัดปริมาณน้ำฝนต่อเนื่อง เพราะฉะนั้นพี่น้องไปเที่ยว พาครอบครัว พาลูกพาหลาน หรือว่าพาทัวร์ไปเที่ยวในจังหวัดที่จะว่านี่ครับ ต้องระมัดระวังจักหน่อย มีจังหวัดใดแน่ ให้ระมัดระวังครับ 31 ตุลาฮอด 2 พฤศจิกาฮอดมื้ออื่น มี 13 จังหวัด ก็คือ อุทัยธานีครับ จังหวัดตาก กาญจนบุรี ประจวบคีรีขันธ์ ระยอง จันทบุรี จังหวัดตราด ชุมพร สุราษฎร์ จังหวัดพังงา ระนอง กระบี่ จังหวัดภูเก็ต เกาะใหญ่ที่สุดของประเทศไทยครับ 13 จังหวัด เดินทางไป 13 หม่อง 13 จังหวัด ต้องระมัดระวัง ย้านดินสไลด์ ดินถล่ม น้ำป่าไหลหลาก ทางกรมธรณีเพิ่นบอกไว้ว่าจั่งซั้น เอามาเว้าสู่พี่น้องฟัง จะได้ระมัดระวังในการไปท่องเที่ยวครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ ไหม้หยังบ่ไหม้ ไปไหม้บ้านกำนันบาดนี้ โอ้ย ไฟก็ได้เนาะ ไหม้หยังบ่ไหม้ ไปไหม้บ้านกำนันครับ กำนันแถวใด กำนันทางจังหวัดพระนครศรีอยุธยา บ่แม่นไหม้บ้านผู้ใหญ่บ้าน บ่แม่นไหม้บ้านนาย ก นาย ข ไหม้บ้านกำนัน ไฟนี่ก็ยังกล้าไหม้บ้านกำนันเนาะ บัดนี้เนาะ ไหม้เบิดเรียบร้อย บ้านทรงไทยเก่าแก่ของนายกสมาคมกำนันผู้ใหญ่บ้านจังหวัดพระนครศรีอยุธยา ลาวเป็นกำนันพร้อม เป็นนายกสมาคมกำนันผู้ใหญ่บ้านพร้อม ไหม้เบิดเรียบร้อยครับ โอ้ บ้านทรงไทยเก่าแก่อีกต่างหาก เรียบร้อยครับ วอดเบิดหลัง เอาบ่ทัน ประมาณ 3 ทุ่มมื้อคืนนี่ครับ 3 ทุ่มมื้อคืนนี่ เรียบร้อย หม่องประชุม หม่องคุยกัน หม่องนั่งคุยกัน เสวนากัน เรื่องนั้นเรื่องนี้ของนายกสมาคมกำนันผู้ใหญ่บ้าน ปรากฏว่า บ้านหม่องนี้บ้านทรงไทยครับ เก่าแก่พร้อม หลายสิบปี หลายซาวปี ไหม้เบิด เหลือแต่เสากากซาก เหลือแต่ฝุ่นครับ นี่ละ บ่อยากเห็น บ่อยากพ้อ บ่อยากได้ยินพร้อมผู้ข้า เพราะฉะนั้นเดินทางไปไสมาไส ปลั๊กฟืน ปลั๊กไฟกาน้ำฮ้อน ปลั๊กเตารีด ปลั๊กไฟอยู่นำบ้านนำเฮือนครับ แม้กระทั่งเสียบปลั๊กไว้ ทุกอย่างทุกแนว อย่ามองข้ามความปลอดภัย สำรวจตรวจสอบ ถอดปลั๊กซะก่อน ก่อนจะปิดบ้าน เดินทางไปเวียกไปการไปงานไปเที่ยวต่างจังหวัดต่างอำเภอครับ อย่ามองข้ามความปลอดภัยโดยเด็ดขาด เตือนลูกหลานพร้อมเตือนพี่น้องนำครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ นี่คืออีกเหตุการณ์หนึ่ง บุญกฐิน บุญกฐิน ช่วงนี้บุญกฐินแต่ละวัดแต่ละวัดหลาย บุญกฐิน บุญผ้าป่า แม้กระทั่งเงินเก่าเงินแก่ เงินเก่าเงินแก่ เงินเอาเสื่องไว้ในลิ้นชักโต๊ะอยู่ในห้อง ห้องนี้เป็นห้องรองเจ้าอาวาสวัดครับ พี่น้อง ลาวเป็นท่านหลวงพี่หลวงพ่อ เป็นรองเจ้าอาวาสวัดทางจังหวัดนนทบุรี วัดนี้มีเงินเข้าหลายร้อยหลายพันบาท หลายหมื่นบาทต่อมื้อ ปรากฏว่าเด็กวัด หรือว่าคนดูแลคนขับรถ คนขับรถให้รองเจ้าอาวาสวัด คนขับรถนี่ครับนี่ รับใช้รองเจ้าอาวาส ดูแลรองเจ้าอาวาสตลอด รองเจ้าอาวาสสิไปไส หรือแม้กระทั่งเจ้าอาวาสสิไปไส ไปนำเบิด เป็นคนขับรถ เป็นคนดูแล พายยาม ถือยาม ได้เงินมา มรรคทายกหรือว่าพ่อออกแม่ออกถวายเงินก็เป็นคนจับเงินครับ คนขับรถนี่เป็นคนจับเงินพี่น้อง จับเงินตลอด เงินร้อย เงินพัน เงินหมื่น จับ เอาเข้ายามปั๊บแป๊บ พายยามไปพร้อม ปรากฏว่าเหตุมันเกิด เกิดแบบใด จากคนขับรถ จากคนขับรถกลายเป็นโจรครับ โจรแบบใดครับบาดนี้ อายุลาวก็บ่น้อยบ่หลาย 39 ปี 39 ปี เฮ็ดหยังครับ ว้าย จังหวะรองเจ้าอาวาสเผลอ บ่ว่าเงินกฐิน ก็บอกคนขับรถนี่ละ เอาไปเก็บอยู่ในโต๊ะเด้อ กุญแจถือไว้พร้อม ถือฮอดกุญแจพุ้นเด้ เป็นคนรักษาเงินครับ เอาไปมาเป็นคนรักษาเงินพร้อม เพราะว่ารองเจ้าอาวาสมั่นใจเด้ มั่นใจว่าเป็นคนซื่อสัตย์ บริสุทธิ์ยุติธรรม บ่เอาเปรียบผู้ใด ผลสุดท้าย แม่ป่วยครับ แม่คนขับรถป่วย บาดนี้บ่มีเงินใช้ หาเงินไปรักษา หาเงินไปโรงพยาบาลก็บ่มีครับ รองเจ้าอาวาสก็ให้ถือกุญแจ รักษาตู้เซฟ รักษาเงินทุกอย่างอยู่ในกุฏิ แม้กระทั่งพ่อออกแม่ออกถวายเอาให้ ก็เป็นคนเอาเข้ายาม เป็นคนถือยาม เพิ่นผู้ว่า ห้วย กรรมการเคิ่งหนึ่งวัดเคิ่งหนึ่งล่ะครับ กรรมการเคิ่งหนึ่งวัดเคิ่งหนึ่ง อยู่ในเจ๊ะอยู่ในหยังฮู้จักเบิด หลวงพ่อล่ะบ่นับเงินจักเทื่อบาดเนี่ย จักได้เท่าใด ได้หลายปานใดล่ะ โอ้ย ผมเอาไว้ในตู้แล้วนะครับ บ่ได้นับครับ เพิ่นว่า มันหลายโพด คร้านนับ เอาไปมาครับ เงินเป็นหยังได้มาซุมื้อ เป็นหยังคือบ่หลายขึ้น เป็นหยังคือส่ำเก่าตลอด รองเจ้าอาวาสสงสัย เป็นหยังคือบ่หลายขึ้น เป็นหยังคือบ่เต็มจักเทื่อ เงินไปไสว่าซั่นว่า ถามไปถามมาครับ ถามไปถามมา คนขับรถ คนดูแลเงิน รองเจ้าอาวาส จักผู้ใดสิมาลักแล้ว กุญแจกุฏิก็ปิดไว้ตลอด คนขับรถรักษากุญแจ รักษาตู้เซฟ รักษาทุกอย่างครับ เงินคือบ่หลาย เป็นจั่งใด ว่าซั่นว่า ฮ้องลาวมาถามเบิ่งดู ตามหลักเงินน่าจะเป็นแสนแล้วนะ อยู่ในตู้อยู่ในหยังนี่ เพิ่นว่า เดี๋ยวนี้เหลืออยู่ 30,000 40,000 เป็นจั่งใด คนขับรถยอมรับเลยครับ กราบมามับ กราบสามเทื่อ ผมบ่ได้ลักครับ ท่านพระอาจารย์ครับ ผมบ่ได้ลัก ผมเอาเงินไปรักษาแม่ผมครับ ว่าซั่นว่า ผมเอาเงินไปรักษาแม่ผม แม่ผมป่วย ผมบ่มีเงิน ผมก็เลยเอาไป โดยบ่บอกบ่กล่าว เปิดปากรับสารภาพ เฮ็ดมาแล้วสองเทื่อ เฮ็ดมาแล้วลักเงินรองเจ้าอาวาสนี่สองเทื่อครับ บ่ได้บอก ตำรวจนำจับ 39 ปี ลักทรัพย์ของรองเจ้าอาวาส เห็นบ่ครับ บัดนี้อายบ่บัดนี้ อายเจ้าของบ่ครับ เทวดาบ่เข้าข้าง ยอมรับสภาพว่าผมเอามาสองเทื่อแล้วครับ หลีโตนผมแหน่ ท่านเจ้าคุณท่านหยังสิว่าไปตั๊วพี่น้องเอ้ย ลักเงินรองเจ้าอาวาสที่เจ้าของขับรถให้เนาะ ไปออดหลอดสองเทื่อครับ บ่ได้ตั้งใจลัก แต่ว่าเอาไปรักษาแม่ครับ เป็นข่าวๆ เอามาเว้าสู่ฟังกัน ลองพิจารณาเบิ่ง สำหรับคนขับรถ เจ้าอาวาส รองเจ้าอาวาส หรือว่าวัดใหญ่ๆ วัดดังๆ อะไรก็อย่าละ เพราะว่าหลวงพี่หลวงพ่อก็เผลอ เผลอบ่ได้นับเงินจักเทื่อครับ ย้อนมั่นใจเชื่อใจคนขับรถ เป็นข่าว เอามาเว้าสู่กันฟังครับ ทางจังหวัดนนทบุรี จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ เว้าเรื่องแนวชายแดน บอกว่าจั่งซี้ ผู้เป็นพ่อ พ่อพลทหารที่เสียชีวิตสละชีพเพื่อชาติ ที่ผ่านมาครับ บอกว่าหากเสียปราสาทตาควายให้กับเขมรกัมพูชา ถ ท่ากับว่าลูกผมนี่ตายฟรีตัวนี้ ว่าซั่นว่า ท่ากับลูกชายผมนี่ตายฟรีเนาะนี่ ว่าซั่น หากเสียปราสาทตาควายให้กัมพูชาคืนไปครับ พ่อพลทหารที่ล้มหายตายจากในสนามรบ เท่ากับลูกชายผมตายฟรี เห็นบ่ครับ นี่คือรักชาติรักแผ่นดิน จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ ผู้อำนวยการโรงเรียนครับ ทางภาคเหนือจังหวัดเชียงใหม่ ฮังเผิง ฮังเผิง พี่น้องฮังเผิง ฮังเผิงแขนโอนต้น อยู่ในอาคาร อยู่ห้องประชุม เป็นหยังคือบ่ไปเอาออกเนาะ ฮังเผิงฮังใหญ่ครับ เผิงบินทุนทานทุนทานอยู่แต่ละมื้อ เห็นฮังเผิงก็บ่เป็นหยังดอก บ่กัดผู้ใดดอก ว่าซั่นว่า บ่กัดผู้ใดดอกฮังเผิง บาดนี้เหตุมันเกิดครับ พอดีโรงเรียนต้อนรับผู้อำนวยการคนใหม่ ฮังเผิงก็บินอยู่หั่นละ แขนโอนต้นอยู่ข้าง คือข้างห้าวแถว ข้างหอประชุมนั่นละ มื้อวานนี่เป็นมื้อสู่ขวัญ สู่ขวัญครับ พราหมณ์สู่ขวัญให้กับต้อนรับผู้อำนวยการคนใหม่ พี่น้องก็มาหลาย นักเรียนก็มานั่งเข้าแถว เพื่อจะมัดคอต่อแขนต้อนรับผู้อำนวยการโรงเรียนคนใหม่ พราหมณ์ก็สู่ขวัญ มาเด้อขวัญเอ้ย มาเด้อขวัญเอ้ย มาเด้อขวัญเอ้ยครับ เสียงเครื่องก็ดัง จังหวะมาเด้อขวัญเอ้ยนี่เฮจนจนแต่ละบาด ปรากฏว่าครับ เผิงตื่นซะแล้วบาดเนี่ย ฮังเผิงตื่นครับ ตื่นเสียงดัง มาเด้อขวัญเอ้ย มาเด้อขวัญเอ้ย ปานบอกว่า มาเด้อเผิงเอ้ย มาเด้อเผิงเอ้ย ว้าย มากัดเด็กน้อยครับ เด็กน้อยนั่งเข้าแถวกำลังจะผูกคอต่อแขนให้ ผอ. มื้อสู่ขวัญ ฮังเผิงแตกฮังออกมากัดหัวเด็กน้อย 27 คนครับ เทิงไห้เทิงฮ้อง บาดนี้ โอ้ย ปวดหลายเผิงเนาะ เผิง เผิงครับ มาเด้อเผิงเอ้ย มาเด้อเผิงเอ้ย ซะแล้ว นึกว่าแม่นฮ้องเผิง เผิงเข้าใจผิดครับ มาตอดหัวเด็กน้อย ไห้ไปตามๆ กัน หามส่งโรงพยาบาล 27 คนปวดหลาย เผิงแตกฮังครับ รุมตีรุมต่อยลูกหลานนักเรียน ต้อนรับ ผอ. คนใหม่ครับ ทางภาคเหนือจังหวัดเชียงใหม่ครับ เป็นข่าว เพราะฉะนั้นฮังเผิงอย่าไปอ้อแอ้ก็แล้วกันเด้อ ผู้อำนวยการโรงเรียน โรงเรียนใดมีเผิง วัดใดมีเผิง อยู่ในศาลาการเปรียญเบิ่งแน่ล่ะ แขนโอนต้นเอ็นเต้นอยู่ข้างศาลาการเปรียญ ข้างโบสถ์ แห่บวชแห่หยังกะอย่าละ เอาผู้ใหญ่วิชัยเบิ่งนี่เด้อ มีบ่ล่ะ มื้อนี้ตุ้มโฮมบุญกฐิน ย่านมีฮังเผิงอยู่ข้างศาลา สนอกว่า บอกกันไว้เตือนกันไว้จักหน่อย จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ ผลปรากฏว่าที่เป็นข่าว หลังจากแม่ตู้จูงหลาน 3 ขวบไปขอเข้าวัดกิน หลังจากแม่ตู้จูงหลานน้อย อายุ 3 ปีไปขอเข้าวัดมื้อวานครับ เป็นข่าวปั๊บ เทศบาลแล่นจั่นฮอดบ้าน เทศบาล นายกเทศบาลแล่นจั่นฮอดบ้าน คันบ่เฮ็ดจั่งซี้ นายกบ่ไปเบิ่งจักเทื่อครับ บาดเป็นข่าวปั๊บ แม่ตู้จูงแขนหลานไปขอเข้าวัด นายก อบต. นายกเทศมนตรีแล่นฮอดบ้านครับ ตั้งแต่ก่อนเจ้าไปเฮ็ดหยังอยู่ไสบ่ฮู้จักซั่นบ่อ้าย เทศบาล เอาจั่งซี้แม่ตู้ ให้บ้านฟรีครับ ให้บ้านอยู่ฟรี เทศบาลให้บ้านแม่ตู้อยู่ฟรี เพราะบ้านเรานี่ โอ้ย เห็นแล้วยากจนแท้ครับ หลังจากนั้น อาศัยเงินคนจนประทังชีวิต ลาว 60 ปี 70 ปีก็ได้ 600 700 ประมาณนี้ต่อเดือน ประทังชีวิต บ่พออยู่บ่พอกินพี่น้องเอ้ย ซะแม่นคักก็ยังว่า อายุลาวต้องว่า 79 ปีครับ เหตุการณ์นี้เกิดทางหนองบัว อำเภอเมืองอุดร ลูกหลาน หลานน้อย 3 ขวบ 5 ขวบ 6 ขวบ เห็นแล้วก็ประมาณ 5-6 ขวบครับ เทศบาลแล่นจั่นไปเบิ่ง เทศบาลให้บ้านอยู่ฟรีครับ บ่คิดเงินคิดทอง ให้อยู่ซื่อๆ นั่น เห็นบ่ล่ะ คันเป็นข่าวปั๊บเป็นจั่งซั้น คันบ่เป็นข่าวมิดซิลี หาผู้ใดสิไปยามก็บ่มีครับ นี่คือเป็นอุทาหรณ์สอนใจ บ่ว่า อบต. เทศบาล บ่ว่าผู้ใหญ่บ้านกำนันครับ เบิ่งนี่เด้อ ลูกบ้านเจ้าของอะ ครอบครัวใดทุกข์ยาก ทุกข์ยากปากหมองครับ ดูแลจักหน่อย อย่าปล่อยไว้ข้างหลัง ต้องไปพร้อมกัน เพิ่นว่า ดูแลกันครับ ในฐานะเป็นมนุษย์นำกัน เป็นคนนำกัน เหตุการณ์นี้เกิดทางใกล้ๆ บ้านเฮา อยู่ในเขตเทศบาลตำบลหนองบัว อำเภอเมืองอุดรครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้กับกาโน่ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิกสามก๊ก รถนักศึกษา อุบัติเหตุเพศภัยครับ รถบัสนักศึกษาแล่นนำก้นกัน พี่น้องเข้าใจคำว่ารถบัสบ่ครับ หลายคันแล่นนำก้นกันครับ สามคันสี่คันเป็นขบวน ปรากฏว่าคันหน้ามีปัญหา เบรกบ่หรือจั่งใดบ่ฮู้จัก รถบัสนักเรียนมหาวิทยาลัยดังครับ แล่นตำกัน ตำท้ายกัน ตายหนึ่ง คามอเตอร์เวย์มื้อวานนี่ครับ บาดเจ็บระนาว คนขับเบรกบ่อยู่ว่าซั่นว่า แล่นไล่กันห่างบ่ฮอด 100 เมตร ซั่วสิเบรกอยู่ก็ตำท้ายกันแล้วเนาะ โอ้ย เรียบร้อยครับ ตายหนึ่ง บาดเจ็บบ่ต้องถาม คนขับบอกว่าเบรกบ่ดี นั่น เบรกบ่ดีคือแล่นเร็วแท้ละอ้าย รถบัสของมหาวิทยาลัยดังครับ เป็นข่าวๆ เอามาเว้าสู่ฟัง เหตุการณ์นี้เกิดในเขตจังหวัดชลบุรี มื้อวานนี่ครับ ช่วง 18 นาฬิกา 30 นาที เป็นข่าวเอามาเว้าสู่กันฟังครับ อันนี้ก็รถตู้เบรกแตก รถตู้นี่ครับ รถตู้เบรกขัดข้อง แหกโค้ง แถวภูทับเบิก นักท่องเที่ยวบาดเจ็บหก อันนี้ก็ได้ ย้อนเบรก ย้อนเบรก ลงเนินลงเขา เบรกบ่ดี เบรกบ่คัก เบิ่งเบรกก่อนแหน่ ก่อนจะพานักท่องเที่ยวไปหาเที่ยวก็ได้เนาะ อย่าประมาท อย่าประมาท เจ้าของรถตู้ทำมาหากินครับ อย่าให้เบรกแตก อย่าให้เบรกขาดก็แล้วกัน ฝากไว้ จรวดทางเรียบบ้านเฮาอะ อย่ามองข้ามความปลอดภัยเกี่ยวกับเบรก ต้องฮู้จักเปลี่ยน ลมยางต้องฮู้จักเบิ่ง ดอกยางต้องเปลี่ยนใหม่ตลอด อย่ามองข้ามความปลอดภัยครับ เพื่อความปลอดภัยของคนใช้บริการ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ ด้วยความเป็นห่วง สายด่วน คปภ. 1186 อันนี้กับผู้ซอยผู้ใหญ่บ้าน แล้วเป็นหยังละบาดนี้ ผู้ซอยผู้ใหญ่บ้านครับ ป้าดโธ่ โธ่ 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 ตำแหน่งเป็นผู้ซอยผู้ใหญ่บ้าน ตำแหน่งเป็นผู้ซอยผู้ใหญ่บ้าน ช่วงนี้กำลังกวาดล้างอาวุธสงครามทั่วประเทศครับ กวาดล้างอาวุธสงครามทั่วประเทศ ปรากฏว่าเจ้าหน้าที่ตำรวจได้ยินกระแสว่า ผู้ซอยผู้ใหญ่บ้านหมู่บ้านนี้บ่ธรรมดาเด้อ ว่าซั่นว่า บ่แม่นธรรมดา แม่นหยังล่ะ ว้าย ขอหมายศาลไปตรวจเบิ่งตั๊ว ปรากฏว่าเจ้าหน้าที่ตำรวจขอหมายศาลครับ ไปตรวจบ้านผู้ซอยผู้ใหญ่บ้าน ได้ยินแต่คนเว้า ไปตรวจ ขอตรวจบ้านผู้ซอยผู้ใหญ่บ้าน เอามาหยังเจ้าหน้าที่ครับ ผมผู้ซอยผู้ใหญ่บ้านครับ มีหยังให้ผมรับใช้ครับ ว่าซั่นว่า ผมจะมาดู มาตรวจบ้านผู้ช่วยนี่ละ ในฐานะเป็นผู้ซอยผู้ใหญ่บ้าน ก็เลยมาตรวจ เข้าไปในบ้านพ้อของกลาง บ่น้อยบ่หลายครับ 17 รายการ 17 รายการ พ้อทั้งปืนสั้น ปืนยาวไทย ปืนไทยประดิษฐ์ ท่อเก็บซอกเก็บเสียง เครื่องกึ่งสำหรับดัดแปลงอาวุธเพียบ ปาดโธ่ ตำแหน่งผู้ซอยผู้ใหญ่บ้าน มาโพดมาเหลือแท้บาดเนี่ย ว้าย กวาดล้างอาชญากรรมครับ ช่วงนี่ละ ช่วงบุญลอยกระทงครับ ผู้ซอยผู้ใหญ่บ้านเป็นเอง อาวุธเพียบ ปืนสั้น ปืนยาว ปืนไทยประดิษฐ์ ท่อเก็บเสียง เครื่องกึ่งสำหรับดัดแปลงอาวุธปืน มีเบิด จั่งซี้ก็มีคือกัน อยู่ในเขตอำเภอเดิมบางนางบวช จังหวัดสุพรรณบุรีครับ คักบ่พี่น้อง นี่ขนาดตำแหน่งผู้ซอยผู้ใหญ่บ้านนี่ ยังส่ำนี้ ส่วนที่เป็นผู้ใหญ่บ้านกำนันสิส่ำใด คิดเบิ่งเอาโลด เอ้ย เว้ามาเบิดอนาคต เบิดอนาคตแล้วครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ อีกเหตุการณ์หนึ่ง นี่ก็อีกเหตุการณ์ที่เห็นแล้วก็เบิดแน่สิว่า เมื่อกี้คนขับรถลักเงินรองเจ้าอาวาส เมื่อกี้นะครับ คนขับรถรองเจ้าอาวาสไว้วางใจ ลักเงินรองเจ้าอาวาส อันนี้เจ้าอาวาสเฮ็ดหยังครับ เจ้าอาวาสเฮ็ดเองบาดเนี่ย เจ้าอาวาสเฮ็ดเองครับ ยอมรับสภาพพร้อมอีกต่างหาก บุญกฐิน บุญกฐิน บุญผ้าป่าครับ เงินไปหยังไปไส ท่านเจ้าอาวาส หลวงพ่อ หลวงพี่ เงินไปไสเบิด คือบ่เฮ็ดหยังจักเทื่อ เงินกฐินคือได้มาเป็นแสนอยู่ คือบ่เห็นเฮ็ดว่าสิเฮ็ดนั่นเฮ็ดนี่ คือบ่เห็นจักเทื่อ ว้าย กรรมการวัด ผู้ใหญ่บ้าน ถามซะแล้วครับ ผลสุดท้ายเจ้าอาวาส ผลสุดท้ายเจ้าอาวาสยอมรับสภาพ โอ้ย ใหญ่ กรรมการมรรคนายกวัด พ่อตู้ลาวอยู่บ่ อยู่ โอ้ย หลีโตนอาตมาแหน่ ว่าซั่นว่า หลีโตนอาตมา อย่าเอาผิดอาตมาเด้อ อาตมายอมรับว่ายักยอกเงินวัด ว่าเอาเงินวัดไปใช้ส่วนตัว รับสภาพยักยอกเงินวัดอีหลี แต่ว่าอาตมาบ่มีเงินคืนให้ อาตมาใช้เบิดแล้ว อาตมาใช้เบิดแล้ว ทราบถึงเจ้าคณะตำบลครับ หลังจากพี่น้องนำไปนำมาเจ้าอาวาสวัดยอมรับสภาพว่ายักยอกเงินวัดจริงไปใช้ส่วนตัว แต่ว่าบ่มีเงินคืนให้เด้อ อาตมาบ่มีเงินคืนให้ สิเอามาแต่ไสตั้งหลายหมื่นบาทเป็นแสน ฮู้ฮอดเจ้าคณะตำบล จ่อให้สึกครับ ต้องสึก เจ้าอาวาสวอนขอให้นึกถึงคุณงามความดีอาตมาแหน่ ที่เคยเฮ็ดไว้ อย่าจับอาตมาสึกเถาะ อย่าให้อาตมาสึกเถาะ อาตมาสิยอมรับผิด เหตุการณ์นี้เกิดทางอำเภอสีคิ้ว โคราชครับ คักบ่ครับ ไทบ้านประท้วงเด้ ว่าเงินหาย คือบ่เห็นพัฒนาสาสางจักเทื่อ ว่าเฮ็ดนั่นเฮ็ดนี่ โครงการกฐินจะเอามาซ่อมแซมกุฏิหลังนั้นก็มิด โครงการผ้าป่าจะเอามาเฮ็ดอันนั้นก็มิด ที่ไหนได้เจ้าอาวาสเอาเงินไปใช้เบิดออดหลอด มีหนำซ้ำบ่มีเงินคืนให้ เหตุมันก็เลยเกิดเป็นจังซั่นครับ เอามาเว้าสู่ฟัง อย่าให้เกิดทางบ้านเฮาก็แล้วกัน บอกกันไว้ เตือนกันไว้เบิดสุคน รถตู้รับส่งนักเรียนครับ รถเก๋งเสียหลักแล่นตำรถตู้รับส่งนักเรียนพลิกคว่ำทับร่าง นักเรียนตายหนึ่ง นี่แหละครับ อุบัติเหตุเพศภัยเกิดขึ้นได้ทุกเสี้ยววินาที โดยความเป็นห่วงสายด่วน คปภ. 1186 สายด่วน คปภ. 1186 บอกกันไว้ เตือนกันไว้ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ คาเมนทางบ้านดงเลา แม่ตู้ 70 ปี เอามีดแทงคอพ่อตู้ 80 กว่าปี หามส่งโรงพยาบาลหนองคายครับ ย้อนหยัง แม่ตู้หวงพ่อตู้ 82 ปี ป้าโธ่ พ่อตู้เจ้า 80 กว่าปีก็มีฤทธิ์มีเดชเนาะ โพดมาเหลือจะไปเล่นผู้ใด พอโพดมาเหลือเถอะบาดเนี่ย แม่ตู้ลาวก็หวงแหละครับ แทงคอพ่อตู้นอนหลับกดสอด อาศัยจังหวะพ่อตู้นอนหลับ หามส่งโรงพยาบาล อันนี้ก็ย้อนเงิน 30 บาทครับ ย้อนเงิน 30 บาทพี่น้อง อ้ายกับน้องไปถามยามใดก็บ่ได้จักเทื่อ ยืมเงินคน 30 บาท ปรากฏว่ายืมไปปานขอได้ บ่คืนจักเทื่อ ถามมื้อใดก็ว่าบ่มีให้ ถามมื้อใดก็ว่าบ่มีให้ อ้ายกับน้องก็เลยรวมหัวกันครับ เอามีดไปแทงคนยืมเงิน บ่ให้ 30 บาท ตายคอหล่อ อายุ 27 ปีครับ คนยืมเงินก็หมู่เดียวกันฮักแพงกันนี่ละ ยืมเงินไป 30 บาท บ่จ่ายจักเทื่อ ได้ 2 เดือน 3 เดือน ถามยามใดก็ว่าบ่มี ถามยามใดก็ว่าบ่มีครับ สุดท้ายอ้ายกับน้องรวมหัวกันจับมีดได้ แทงคนมายืมเงิน 30 บาท ตายคอหล่อ เรียบร้อย ติดคุกติดตาราง ตายย้อนเงิน 30 บาท คนฆ่าคนยืมเงิน 30 บาทก็ติดคุกย้อนไปถามเอาเงินคืน 30 บาทบ่ได้ เหตุมันเกิดเป็นข่าวครับ อยู่ทางต่างจังหวัด บ่แม่นทางบ้านเฮา ปากช่องโคราชนั่น เห็นบ่ล่ะ เป็นจังซั้น เอามาเว้าสู่กันฟังครับ เป็นอุทาหรณ์สอนใจ อันใดดีมีประโยชน์นำไปคิดนำไปใช้ อันใดบ่ดี พี่น้องเอาไปถิ่มลงแม่น้ำโขง ราคาทองคำเมื่อวานขึ้นไป 250 บาท 62,200 ทองอยู่ในคอผู้ใหญ่บ้าน 1 บาทขายได้ประมาณ 60,079 บาท มื้อนี้จะเพิ่มจะลดต้องติดตามตอนต่อไป ราคาหมากปาล์มลดลงเด้อผู้ใหญ่มวล เหลืออยู่ 6 บาท 40 ถึง 6 บาท 60 ต่อกิโลครับ เมื่อวานนี้ราคาหมากปาล์มลดลงครับ ดวลกันมาสำหรับราคายางพาราขึ้นนิดเดียวประมาณ 10 เปอร์เซ็นต์ ประมาณ 10 สตางค์ ลบลดเพิ่ม โอ้ บ่ขึ้นบ่ลง ราคายางพาราครับ ยังส่ำเก่าอยู่ เอาให้กำลังใจพี่น้องคนสวนยาง อย่าลืมนาโนพัท บิ๊กซันก็แล้วกัน พยากรณ์อากาศภาคอีสานบ้านเฮาครับ พยากรณ์อากาศภาคอีสานบ้านเฮา มื้อนี้ว่าจั่งใดครับ พยากรณ์อากาศ อ้าว พยากรณ์อากาศ ยังบ่เข้ามา พยากรณ์อากาศอีสานบ้านเฮา ขออนุญาต พยากรณ์อากาศว่าจั่งใดครับ มาหรือยังบ่มาพี่น้อง พยากรณ์อากาศยังบ่เข้ามาครับ ยังบ่เข้ามา พยากรณ์อากาศก็ได้ โอ้ มาช้าขนาด เช้ามื้อนี้พยากรณ์อากาศ แต่ว่าเดินทางไปหั้นมานี่เด้อพี่น้องเอ้ย อย่ามองข้าม อย่าลืมก็แล้วกันครับ พยากรณ์อากาศยังบ่เข้ามาพี่น้อง สำหรับคนมีไขมันหลาย ไขมันในเส้นเลือด ยาสมุนไพรใกล้ตัว ยาสมุนไพรใกล้บ้าน หากินง่าย ฮู้จักว่าเจ้าของไขมันในเส้นเลือดหลาย ยาสมุนไพรใกล้ตัวใกล้บ้าน หากินง่าย ยาลดไข